ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อย ป้อหนาน ป้ออุ๊ย แม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ลิงก์สัญญาณไปตี้สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ลิงก์สัญญาณไปตี้สถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอเมือง อำเภอจอมตอง จังหวัดเชียงใหม่ และก็สถานีวิทยุมนต์เสียงธรรม FM 106.25 ตั้งอยู่วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงสี่สถานี ตั้งแต่เวลาบ่ายโมงไปจ๋นเถิงบ่าย 3 โมง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง จะได้นำเอาสาระสะปะร้อยงานปันเรื่องมาเล่าอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังสาระธรรมะต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากผู้ดำเนินรายก๋านของสถานีวิทยุต่างๆ ช่วงนี้ก็มาฟังขะโยมเก่า นำเอาสาระสะปะมาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศหื้อพ่องปี้น้องต้านผู้ฟัง กิ๋นข้าวตอนแล้วก็พักผ่อน นอนยายเม็ดข้าว เปิดวิทยุเบาๆ ฟังไปตวย ฟังไปสักกำก็หลับ ละวิทยุดังอยู่หั้นคนเดียว ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุของวัดฝายหิน ได้หื้อก๋านอนุเคราะห์เมตต๋า และยังแถมเวลาหื้อแถม ก็คือวันศุกร์ ทุกวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม แต่ว่าช่วงเนี้ย ปี้น้องต้านผู้ฟังต้องขอสุมาอภัยตวย ป้อหลวงบ่ได้มาเข้ารายก๋าน ปบปะปี้น้องต้านผู้ฟังในวันศุกร์ ในภาคกลางคืน ต๋ามกำเรียกร้องของปี้น้องต้านผู้ฟัง ว่าเมื่อวันบ่ได้ฟัง ขอฟังเมื่อคืน มันซ้ำดึก ปี้น้องต้านผู้ฟัง 10 โมง และภาคกลางวัน ในฐานะตี้เฮาเป๋นคนบ้านคนนึ่ง ปี้น้องต้านผู้ฟัง เป๋นรายก๋านตี้คนบ้านแต๊ๆ มาจัดรายก๋าน นำเอาสาระจากประสบก๋ารณ์พ่อง จากก๋านตี้ได้ฟัง ได้เฮียนฮู้จากครูบาอาจ๋ารย์มาอู้เล่าสู่กั๋นฟัง ก็บ่มีเวลาตี้มาปะปี้น้องในภาคกลางคืน เพราะว่ากลางวันต้องเยียะก๋านทำงาน ต้องทำภารกิจอันนั้นอันนี้ กว่าจะเถิง 4 ทุ่มนั่งท่ามันใค่หลับ เมื่อวันศุกร์ตี้ผ่านมานี่ ก็ได้นำเรียนต้านผู้อำนวยก๋านสถานีว่าจะเยียะจาใดดีเนี่ย ซ้ำมาใค่หลับ เพราะภาคกลางวันเฮาต้องเยียะก๋านเนี่ย ถ้าบ่เยียะ ก็เยียะได้มันน่ะ ปี้น้องต้านผู้ฟัง คนเฮาทุกคนต้องมีภารกิจ ต้องเยียะก๋านทำงาน ถ้าบ่เยียะมันก็บ่มีสตางค์น่ะ อันบ่มีสตางค์นี่บ่ว่านะ ต๋อนบ่มีข้าวกิ๋นทำนี่กะ มันอยู่บ่ได้เนาะ ก็ต้องขอสุมาอภัย ก็เดี๋ยวพยายาม ปี้น้องต้านผู้ฟัง ศุกร์ใดศุกร์นึ่งอะจะมาเริ่ม แต่ถ้าว่าเริ่มออกอากาศแล้วมันยั้งบ่ได้แหมละ ก็ต้องมาปะกั๋นตลอด ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง ก่อนตี้จะนำเอาสาระสะปะมาเล่าอู้สู่กั๋นฟังในวันนี้ วันนี้จะนำเอาเรื่องของปี๋ใหม่เนาะ มาอู้หื้อฟังต๋ามกำขอ อู้ไปละเตื้อละ เปิ้นว่าบ่ได้ฟัง ได้ยินเขามาอู้หื้อฟัง แล้วก็สำหรับโทรศัพท์ ปี้น้องต้านผู้ฟังต้องขอสุมาแต๊ๆ โทรศัพท์ตี้บ้านนี่ สายอะหยังมันมีหมดอะ แต่เครื่องมันบ่มีเตื้อ มันบ่มีเครื่องเตื้อ ต้องขอสุมาแต๊ๆ และสำหรับมือถือก็ใจ๊เบอร์เดิมนั่นเนาะ จะหื้อบอกสามกำนี่บอกบ่ได้ละ ตี้บอกบ่ได้นี่คืออะหยัง มันคนฟังมันหลาย โดยเฉพาะต๋อนนี้ก่ำลังออกอากาศสี่ห้าสถานีพร้อมกั๋นนี่ ก็ลองบอกเบอร์โทรไป มันจะโทรมาติ๊กๆ กั๋นตังนึ่งบ่โทร ตังนึ่งโทร เฉพาะไลน์ของป้อหลวงนี่เป๋นปันละ ปี้น้องต้านผู้ฟัง เฉพาะเปื้อนในไลน์ก็มีเป๋น 700-800 คน โทรศัพท์หลักๆ นี่ก็มีหมายเลขโทรศัพท์ก็หลายร้อยคน เพราะเฮาเป๋นประธานจังหวัดเจียงใหม่ เครือข่ายกองทุนแม่ของแผ่นดิน แปดจังหวัดภาคเหนือ ก็ลองกึ๊ดผ่อมีกี่อำเภอ มันมีกี่หมู่บ้าน เพราะฉะนั้นเบอร์มันจะมีในหนังสือ ตี้เกยแจกไป ปี้น้องต้านผู้ฟังตี้เป๋นแฟนรายก๋านแต๊ๆ เนี่ยจะจ๋ำเบอร์โทรได้ นอกนั้นก็บ่บอกเตื้อ ขออนุญาตบ่บอกเตื้อ มีคนโทรถามมาว่าเบอร์โทรหยัง สำหรับโทรศัพท์บ้าน สายมันมี แต่มันบ่มีเครื่อง ต้องขอสุมาอภัยนักๆ ก่อนตี้จะหื้อปี้น้องต้านผู้ฟัง ฟังสาระสะปะร้อยอันปันเรื่อง ก็จะขอเจิญปี้น้องต้านผู้ฟัง ฟังสปอต โดยได้ฮับก๋านอนุเคราะห์จากตางสถานี จากตางต้านผู้อำนวยก๋านสถานี ต้านหลวงป้อพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน และก็อาจ๋ารย์เกษตรเพชรสำริด ผู้จัดรายก๋านเสียงทองนะ ข่าวบ้านวัดโฮงเฮียน และก็เป๋นวิทยากรของสถานีหลายแห่งหลายตี้ อาจ๋ารย์เกษตรเพชรสำริดนั้นเป๋นผู้ตี้มีความเสียสละสูงสุด ในก๋านดูแลสถานีวิทยุหลายแห่ง มาทำนุบำรุง มาปรับคลื่น มาบำเพ็ญต๋นหื้อเป๋นประโยชน์ต่อต้านผู้ฟังตังหลาย แถมบ่ปอยังมาอัดสปอตหื้อวัดร้องอ้อแถม ก็ด้วยความเคารพและก็ขอกราบขอบพระคุณตางต้านผู้อำนวยก๋านสถานีและอาจ๋ารย์เกษตรเพชรสำริดเป๋นอย่างสูง เจิญปี้น้องต้านผู้ฟังฟังสปอตสักแป๊บนึ่ง ก็เดี๋ยวก้อยมาปะกั๋นใหม่ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมทำบุญประเพณีสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูป จัดงาน 4-7 มีนาคม พุทธศักราช 2564 ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ท่านที่จะร่วมบุญแล้วก็ติดต่อสอบถามได้ที่ 063 263 6399 ได้ทุกวัน ก็เป็นงานทำบุญประเพณีสรงน้ำพระธาตุและก็เบิกพระเนตรพระพุทธรูปของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 4-7 มีนาคม 2564 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน ก็ผ่านไปปี้น้องต้านผู้ฟัง สปอตประชาสัมพันธ์แจ้งร่วมบุญ ต้านใดตี้เป๋นเจ้าภาพเจ้าศรัทธาก็ติดต่อได้ตี้วัดร้องอ้อ นอกจากจะมีงานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋แล้ว ซึ่งตางวัดได้ทำก๋านบูรณะพระพุทธรูปตึงสามองค์ พระประธานในวิหาร แล้วก็เรียบร้อยไปละ ก็จะทำก๋านเบิกเนตร เบิกเนตร อบรมสมโภชพระตึงสามองค์ นอกจากนี้ปี้น้องต้านผู้ฟัง ตางวัดยังได้จัดสร้างพระพุทธรูปปางชนะมารขนาด 9 นิ้ว เอาไว้แถมจ๋ำนวนนึ่ง เปื้อหื้อปี้น้องศรัทธาตายกตายิกาได้ปู๋จา ได้ปู๋จาเอาไปไหว้สาสักการะ เนื่องจากว่าพระพุทธรูปปางชนะมารตี้เป๋นพระประธานในวิหารของวัดร้องอ้อนั้น ซึ่งจากกำบอกเล่าของคนเฒ่าคนแก่ ป้อแก่วัดอาจ๋ารย์ ป้อน้อยป้อหนาน ของศรัทธาวัดร้องอ้อ เปิ้นเล่าลือกั๋นว่า โอ้ มันสร้างมาเป๋นร้อยกว่าปี๋ละ เต้าอายุของวัด เป๋นพระตี้มีความศักดิ์สิทธิ์ ปี้น้องต้านผู้ฟัง ถ้าใผไปตั้งจิตอธิษฐาน หรือไปทำบ่ดี ในสถานตี้บริเวณตรงวัดร้องอ้อนั้น ก็จะมีอันเป๋นไปเนาะ ต๋ามความเจื้อ เป๋นพระพุทธรูปปางชนะมาร ต๋อนนี้ได้หล่อตึงเป๋นดินปั้น แล้วก็เป๋นทองเหลือง ท่านใดตี้มีความสนใจ๋ อาจจะใค่ปู๋จา เอาไปไหว้ ไหว้สาสักการะตี้บ้านตี้จอง เป๋นพระพุทธรูปปางชนะมาร ก็ติดต่อได้ตี้วัดร้องอ้อ แล้วในงานสมโภชเบิกเนตรพระพุทธรูปตึงสามองค์ ร่วมกับงานสรงน้ำพระธาตุประจ๋ำปี๋ ซึ่งตางวัดร่วมกับปี้น้องศรัทธาคณะกรรมการของวัดก็ได้สร้างธรรมาสน์หลวง ปี้น้องต้านผู้ฟัง ธรรมาสน์หลวงใหญ่ขนาด ได้ตึงหนักตึงใหญ่ ก็ใจ๊ไม้ตึงหมดกั๋น 10 กว่าเล่ม ปี้น้องต้านผู้ฟัง เป๋นไม้สัก 10 กว่าเล่ม ตี้มันเติกข้างถนนหนตาง มันสูง มันใก้บ้านใก้จอง ขออนุญาตตัด แล้วว่าบ่ฮู้จะเอาไม้นั้นไปเยียะหยัง ก็เอาไปสร้างธรรมาสน์หรือมณฑป ในช่วงตี้มีก๋านอบรมสมโภชพระพุทธรูปปางชนะมาร ซึ่งเป๋นพระประธานในวิหารนั้น ก็จะมีก๋านเตสน์ธรรมหลวงตวย ปี้น้องต้านผู้ฟัง เตสน์ธรรมหลวงตวย ต้านใดตี้เป๋นเจ้าภาพเจ้าศรัทธา ร่วมเป๋นเจ้าภาพพระสงฆ์องค์เจ้าสักรูป อาจจะร่วมถวายปัจจัย เป๋นไทยทานในก๋านเจริญพุทธมนต์สวดมนต์ตั๋น ในก๋านเจริญพระพุทธมนต์สวดเบิก ในก๋านเจริญพระพุทธมนต์ในภาคต๋อนเจ๊าก็คือเบิกเปิดเนตร มันมีหลายขั้นหลายต๋อน ปี้น้องต้านผู้ฟัง มีสวดมนต์ตั๋น สวดเบิก แล้วก็สวดเบิกเนตรเนาะ หลายขั้นหลายต๋อน ก็ขอเจิญร่วมอนุโมทนาบุญได้ตี้วัดร่องอ้อเน่อ ปี้น้องต้านผู้ฟัง ติดต่อตี้วัดร่องอ้อได้ แล้วสำหรับปี้น้องต้านผู้ฟังตี้จะหื้อก๋านอนุเคราะห์เมตต๋า ร่วมบริจาคปัจจัยเปื้อทะนุบำรุงสถานีนะ ในช่วงเทศกาลสมโภช ในช่วงเทศกาลไหว้ สรงน้ำพระธาตุ ป้อหลวงก็จะตั้งต้นไว้ ซึ่งเฮาได้กราบอาราธนานิมนต์ต้านผู้อำนวยการสถานีวิทยุของวัดฝายหินมาตวย ต้านก็สามารถเอาปัจจัยไปปักตี้ต้นของสถานีได้ เมื่อเถิงเวลาอันเหมาะสม เสร็จก๋านเสร็จงานดีดัง เฮาก็จะนำถวายต้านผู้อำนวยการสถานี เปื้อเปิ้นจะได้นำไปทะนุบำรุงสถานี สถานีก็จ๋ำเป๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง เพราะมันจะเข้าหน้าฝนหน้าลม ถ้าเฮาบ่ทะนุบำรุงก็เดี๋ยวก็ดังโซ่ โซ่ไหลหาไหนบ่ปะหำละ ก็ขอกราบขอบพระคุณอนุโมทนาบุญกับต้านตี้โอนสตางค์ไปในตังบัญชีของสถานี ตี้ได้หื้อหมายเลขไปแล้ว หรือว่าต้านไปบริจาคเอง ไปทำบุญเอง ไปตานเอง ตี้วัดฝายหิน ก็แล้วแต่ ก็ขออนุโมทนาบุญ สำหรับต้านตี้โอนปัจจัยเนี่ย ปี้น้องต้านผู้ฟัง ถ้าต้านโอนด้วยมือถือ หรือว่าต้านไปธนาคาร เปิ้นจะมีใบสลิปหื้อเนาะ เปิ้นจะมีใบฝากเงินหื้อ ต้านก็หื้อลูกหื้อหลานถ่าย แล้วก็ส่งมาหื้อป้อหลวง หรือส่งไปตังสถานี เปื้อจะได้นำเอารายจื้อรายนามของต้านมาประชาสัมพันธ์อนุโมทนาบุญ และก็กราบขอบพระคุณ นี่ก็ขอแจ้งบอกบุญ บ่ใจ้ว่ามาวันนี้จุโละออกรายก๋านก็มาขอเรี่ยไรละ บ่ใจ้ มาอู้หื้อฟัง ปี้น้องต้านผู้ฟัง ประชาสัมพันธ์ อู้หื้อฟังว่าจะมีก๋านมีงานบุญเน่อ เหมือนกับเปิ้นมาแจกซองฎีกา ไปแจกซองผ้าป่า อย่างป้อหลวงนี่ป้อหลวงชอบ ถ้าใผเอาซองผ้าป่ามาแจกนะ เฮาเอาไว้กับบ้านกับจอง ผีกั๋ว ซองกฐิน ซองผ้าป่า ซองอะหยังก็จ้าง แต่ตี้เป๋นซองขาวนี่ผีกั๋ว หุย ไว้ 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 บ่ถ้ากระถายสักอย่าง ก๋ำซองผ้าป่าไปสักปึ๊บนึ่ง มันต้องหนีออก ไปหายแซ็บ คบกับคนฮ้าย จักมีใจ๋อกุศล วันตังหน้าจักปบปะแต่ความหมองหม่นจิตใจ๋ตั๋วเจ้า อันคนอันธพาลนั้นหนา เอาอาต้านเจ้าเขาจ้างปาเฮาหม่นจ๊ำ องค์พระพุทธาต้านจึงได้กล่าวย้ำ สอนสั่งแจ้งเตือนภัย คบกับบัณฑิต บ่อิดอ่อนไหว เปิ้นตึงปาไปในตางตี้แจ้ง เปิ้นตึงปาไปในตางตี้แจ้ง อันนี้เป๋นกำสอนตี้ครูบาอาจ๋ารย์ รวมมาเถิงป้ออุ๊ยแม่อุ๊ยเน่อ เปิ้นจะจ๋ำไว้ใส่ใจ๋ แล้วเอามาสอน เอามาบอก เวลาปะป้อหลวงนี่เปิ้นจะบอก คบกับคนบ่ดีเนี่ย ปี้น้องต้านผู้ฟัง มันก็ปาเฮาไปตางบ่ดี กึ๊ดหาก้าสิ่งบ่ดี ต้านก็ลองเปรียบเทียบผ่อเต๊อะ คนไหนดีบ่ดีนะ คนบ่ดีนี่มันตึงว่าหื้อเปิ้นติ๊กๆ ตั๊ดต๋าของตั๋วนี่เมียดไว้ ตึงบ่หื้อใผฮู้ ตึงบ่หื้อมันแมน ผิวในกระเต็ก ผิวในกระเต็ก แต่เรื่องของเปิ้นนี่มันฮู้หมด เปิ้นเลยแต่งแต้มเป๋นกุศโลบาย เป๋นกำตี้แฝงด้วยความนัย ว่าถ้าเฮาคบกับคนฮ้าย มันจักปาเฮาหื้อนี่มีใจ๋เป๋นอกุศลนะ คนตี้มีใจ๋บ่งามเนี่ย ปี้น้องต้านผู้ฟัง มีใจ๋เป๋นอกุศล ชอบว่าหื้อเปิ้นนะ เอาดีใส่ตั๋ว เอาความบ่ดีหื้อเปิ้นคนอื่น คนประเภทนี้ ครูบาอาจ๋ารย์กล่าวว่าในวันตังหน้าจักปบปะแต่ความหมองหม่นในจิตในใจ๋ของตั๋วเฮา เฮาทำอะหยังคนอื่นบ่ฮู้ แต่จิตใจ๋ของเฮา ตั๋วเฮานั้นน่ะฮู้ ครูบาอาจ๋ารย์ก็เลยกล่าวเป๋นปุคคลาธิฐานธรรมว่า อันคนพาลนั้นหนา เอาอาต้านเจ้า เขาจั้งปาเฮาหื้อหม่นจ๊ำ ก็คือจ๊ำอกจ๊ำใจ๋ในวันตังหน้า ปาเฮาไปหาเรื่องหาราว ปาเฮาไปซอกแซกหากั๋นเรื่องสิ่งตี้บ่ดี องค์พระพุทธาต้านจึงได้กล่าวย้ำสอนสั่งแจ้งเตือนภัย ถ้าเฮาคบกับบัณฑิต ผู้ตี้เปิ้นเป๋นคนฮู้ ปี้น้องต้านผู้ฟัง บัณฑิตเนี่ย เป๋นผู้ตี้มีจิตใจ๋เป๋นศีลเป๋นธรรม จิตใจ๋เป๋นก๋าง บ่ฮักตังนั้น บ่จังตังนี้ วางตั๋วเป๋นก๋างแต๊ๆ บ่ยินดี และก็บ่เสียใจ๋นะ บ่ยินดีนี่หมายถึงว่า ถ้าใผนะ ว่าฮ้อนว่าฮ้าย มาอวดยกยอสรรเสริญ เปิ้นก็บ่ยินดี เฉยๆ ใผมาด่ามาว่า เปิ้นก็บ่โขดบ่เสียใจ๋ เออ จ้างมันเต๊อะ ถ้ามันมาด่าเฮา มันมาแจ้งเฮา มันมาเล่าเฮา ว่าเฮาบ่ดีอย่างอั้นอย่างอี้ เฮาก็บ่ถ้าไปว่าหยังหื้อมันอะ ถ้ามันว่าหื้อเฮาแล้ว มันกิ๋นได้นอนหลับ มันกิ๋นข้าวลำก็จ้างมันเต๊อะ เอาบุญ ปล่อยมันว่าไป ก๋านคบกับบัณฑิต คือต้านผู้ฮู้เนี่ย มันตึงบ่อิด ปายหน้า เพราะว่าเปิ้นตึงจะปาเฮาไปในตางตี้ดี สิ่งตี้บ่ดีเนี่ย เปิ้นตึงบ่หื้อเฮาเยียะ ผู้ตี้เปิ้นมีความฮู้เนี่ย ผู้ตี้เปิ้นมีความฮู้ มีจิตใจ๋สูงเนี่ย ฮู้มันก็ต่างฮู้นะ ปี้น้องต้านผู้ฟัง บางคนนี่ฮู้สะปะ ฮู้กู้อย่าง จบก็จั๊นสูงอะ แต่ใจ๋มันต่ำ ใจ๋มันต่ำ ว่าคนนั้นว่าคนนี้ บางคนเป๋นเถิงขั้นผู้บริหารออกมา พอเฒ่าแก่มาแล้ว แตนตี้จะสอนลูกสอนหลาน กลับทำตั๋วเป๋นตั๋วอย่างตี้บ่ดี ขวางบ้านขวางเมือง ว่าหื้อเปิ้น เปิ้นเยียะดีก็ว่าบ่ดีเนี่ย เปิ้นเยียะดีก็ว่าบ่ดีเนี่ย บางทีคนนั้นเยียะบ่ดี หาว่าดีเนี่ย พ่อมันไปหันแก่กิ๋นหันแก่ได้ มันตึงมี ปี้น้องต้านผู้ฟัง มีทุกบ้านน่ะ บ่ว่าบ้านไหน แต่ว่ามันจะมีนักมีน้อยเต้าอั้นน่ะ สรุปแล้วปี้น้องต้านผู้ฟัง คนเฮาเนี่ย ในโอกาสตี้เฮาเกิดมาเป๋นคน ป้อหลวงได้มีโอกาสปะกับละอ่อนคนนึ่ง เป๋นละอ่อนรุ่นอยู่นะ อายุ 30 ปลายอยู่ เขาอู้เปรียบเทียบหื้อฟังว่าคนเฮานี่นะป้อ กว่ามันจะเกิดมาได้เป๋นคนนี่มันบ่ใจ้ง่ายๆ กว่าเฮาจะใหญ่ขึ้นมาได้นี่ สร้างเนื้อสร้างตั๋วเยียะก๋านทำงาน ฮ่ำเฮียนจ๋นอ่านฮู้ ก ไก่ ข ไข่ นับ 1 เถิง 10 นับ 1 เถิง 100 นี่นะ มันบ่ใจ้ง่ายๆ มันบ่ใจ้ง่ายๆ ก๋านเป๋นคนเนี่ย ก๋านเป๋นคนเนี่ยยาก แต่ว่าในตี้สุด ปี้น้องต้านผู้ฟัง ทุกคนต้องมอดม้วยต๋ายหมด บ่เหลือสักคน ยิ่งมาฟังกำต๋ำนานเนี่ย มันมีกำต๋ำนานกล่าวไว้ ว่าในอนาคต อนาคตะปายหน้าเนี่ย จักมีภัยเกิดขึ้นกับโลกมนุษย์ของเฮาเนี่ย มันจะล้าง ปี้น้องต้านผู้ฟัง ล้างโลก คนไหนดี มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ จิตใจ๋มีศีลมีธรรม มีเมตต๋า ปฏิบัติแต่ความดีงาม บ่ทำหื้อเสื่อมเสีย ก็คือบ่เบียดเบียนตนเอง และก็บ่เบียดเบียนคนอื่นนะ ทำหื้อตนเองและครอบครัวอยู่เย็นเป๋นสุข ทำหื้อปี้น้องจาวบ้านบ่ได้ฮับอะหยังเดือดร้อนในตางตี้เสียหายจากเฮาอี้เนาะ อันเนี้ยเปิ้นถือว่าเป๋นคนดี เพราะมันไปว่าหยังใผ มันบ่ฮักและมันบ่จังใผ ใผจะว่าหื้อมันก็จ้างเต๊อะอี้นะ คนอย่างอี้จะอยู่ได้หรือ อันนี้ต๋ำนานเปิ้นกล่าวไว้นะ ปี้น้องต้านผู้ฟัง ว่าคนดีคนปุ๊ดตังหลายเนี่ย คนกิ๋นคนตาน เอาใจ๋ใส่ศาสนาวัดวาอารามเนี่ย ทะนุบำรุงแก้วเจ้าตังสามประก๋าน เปิ้นถือว่าเป๋นคนดี โรคห้าตังหลายเนี่ยมันจะเว้น มันจะเว้น โดยเฉพาะปี้น้องจาวพุทธของเฮาเนี่ย โรคห้ามันตึงมาใก้ คนใจ๋บาปหนาอาธรรม ขี้ว่าหื้อเปิ้น เปิ้นดีก็ว่า เปิ้นฮ้ายก็ว่า เปิ้นได้กิ๋นดีก็ว่า เปิ้นตุ๊กข์ยากก็ว่า ขี้ดูถูกคน เอาตั๋วมันรอดนะ ดูถูกพระเจ้าพระสงฆ์ ทำลายพระพุทธศาสนา คนประเภทนี้จะต๋ายก่อนเปิ้นว่ะ เมื่อยพ่องบ่เมื่อยพ่องจะต๋ายเลยลูก ต๋ำนานว่ามันจะมาล้างคนบ่ดี จะเหลือก้าคนดีเต้านั้น แล้วในที่สุดพระอริยเมตไตรยต๋นตี้จักมาปายหน้าเนี่ย จักเกิดขึ้น จักเกิดขึ้น แล้วก็มาสร้าง สืบสานพระพุทธศาสนาต่อไปก็จะมีความเจริญรุ่งเรืองนะ อันนี้ก็เป๋นสิ่งตี้น่ากึ๊ดนะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะต้องจ้วยกั๋นอนุรักษ์ฮักษาไว้ซึ่งวัฒนธรรมประเพณีวัดวาอารามเนี่ยนะ จักจูงลูกเต้าเหล่าหลาน เข้าวัดเข้าวานะ ปฏิบัติศีลภาวนาไปจ้วยกั๋น วันสำคัญสำคัญในตางพุทธศาสนาเนี่ย ปี้น้องต้านผู้ฟัง เฮาต้องจ้วยกั๋นเน่อ ต้องจ้วยกั๋น ก็ลองสังเกตผ่อเต๊อะ ตึงวันตึงวันนี่ ถ้าเฮาจาวพุทธบ่จ้วยกั๋น ก็เดี๋ยวต่างบ้านต่างเมืองเปิ้นจะมายึดนะ ยึดอะหยัง ยึดวัดก่อนเปิ้นน่ะ ก็ลองสังเกตผ่อวันศีลวันธรรม ปี้น้องต้านผู้ฟัง คนบ้านเฮามีกี่คน คนบ้านเปิ้นมีกี่คน ก็ลองสังเกตผ่อเน่อ เพราะฉะนั้นก็จักจวนลูกเต้าเหล่าหลาน เข้าวัดปฏิบัติศีลธรรมภาวนา เพื่อเขาจะได้มีจิตใจ๋ตี้งาม ปี้น้องต้านผู้ฟัง เขาจะได้อยู่ก้ำจุนพระพุทธศาสนาสืบสาน ต่อจากเฮาไปเหมือนกับเฮาตังหลายสืบสาน วัฒนธรรมประเพณีอะหยังต่างๆ เนี่ย บ่ว่าจะเป๋นตางโลกตางธรรมเนี่ย จากปู่ย่าต๋ายายเฮามา บ่ใจ้ว่าหื้อมาเสี้ยงสุดแหมเฮานี่ นี่ก็ขอฝากไว้ ใผด่าจ้างเต๊อะ ถ้าเขาว่าเฮาเซอะก็จ้างเขา คะแนนตั๋วเฮาศีลธรรมบ่เซิ่ง อันนี้ก็เป๋นกำกุศโลบาย ปี้น้องต้านผู้ฟัง เหมือนตี้ว่าไปตะกี้น่ะ เขาด่าเฮาจ้างเต๊อะ ถ้าเขาว่าเฮาเซอะก็จ้างเขาเต๊อะ คะแนนตั๋วเฮามีศีลมีธรรม คะแนนตั๋วเฮามีจิตใจ๋งาม ปี้น้องต้านผู้ฟัง จะเยียะอย่างใดหื้อจิตใจ๋งาม ก็คือว่า บ่ไปอยู่ฝ่ายนั้น บ่ไปอยู่ฝ่ายนี้ บ่ลำเอียงไปตางนั้น บ่ลำเอียงไปตางนี้ วางตั๋วเป๋นก๋างนะ เป๋นตั๋วอย่างหื้อกับลูกกับเต้า เป๋นตั๋วอย่างหื้อกับลูกกับหลาน เป๋นคนดีในครอบครัวของตั๋วเก่า เป๋นประก๋านแรกนะ ประก๋านตี้สองก็ขยายไปยังลูกเต้าเหล่าหลานในสังคมชุมชนของแต่ละคนแต่ละท่าน อันนี้ก็ถือว่าเป๋นสุดยอดคนละ ปี้น้องต้านผู้ฟัง มันก็จะสมกับว่าเขาด่าจ้างเต๊อะ เขาว่าเฮาเซอะก็จ้างเขา คะแนนตั๋วเฮาศีลธรรมบ่เซิ่ง จี๊เปิ้นนิ้วเดียว เกี่ยวถ้อยจ๊านะ สี่นิ้วส่องเข้าหาตั๋วเฮา เฮาจี๊ไปนิ้วเดียว ปี้น้องต้านผู้ฟัง สามสี่นิ้วเนี่ยเข้าหาตั๋วเก่า ส่องเข้าหาตั๋วเฮาเอง โมโหโกธะ ชอบข่มเหง ทำตั๋วเป๋นนักเลง จั้งต๋ายเปิ้นฆ่า จั้งต๋ายเปิ้นฆ่า โมโหโกธะ ชอบข่มเหง ทำตั๋วเป๋นนักเลง จั้งต๋ายเปิ้นฆ่า จั้งต๋ายเปิ้นฆ่า คนดีมีศีล เตียวดินฝุ่นหญ้า เกิดเป๋นคนไทย อยู่ในเมืองพุทธ หื้อหมั่นสืบสร้างตางบุญ ปากั๋นทำดีไว้ บ่ได้หายสูญ จักได้ก๊ำจุน ก๊ำหนุนปายหน้า ก๊ำหนุนปายหน้า อันข้อเนี้ย ปี้น้องต้านผู้ฟัง สมัยก่อนป้อหลวงจะเถียงครูบาอาจ๋ารย์ ว่าก็ทำมากู้อย่างบ่หันได้หยังสักเตื้อ เออ มึงผ่อไปเต๊อะ มันจะมาต๋ามหน้าบุญ ปี้น้องต้านผู้ฟัง กำว่าบุญเนี่ยนะ ดูถูกก็บ่ได้ ลบหลู่ก็บ่ได้ เพราะมันเป๋นสิ่งตี้เฮาบ่หัน มันจะเกิดขึ้นกับใจ๋เฮาก่อน ปี้น้องต้านผู้ฟัง ถ้าเฮาเป๋นคนใจ๋ดีนะ มีความเบิกบานในตั๋ว หน้าต๋าก็จุ่มตลอดลอ หน้าต๋าอิ่มเอิบ คนไหนตี้จิตใจ๋ดี จิตใจ๋งาม จิตใจ๋เป๋นศีลเป๋นธรรมเนี่ย หน้าต๋ามันจะจุ่ม ถ้าเฮาผ่อ เฮาได้อู้ได้จ๋าตวย ม่วนอกม่วนใจ๋ ปี้น้องต้านผู้ฟัง คนตี้มีอคตินี่นะ ผ่อหน้ามาเต๊อะ ตึงแห้งวันค่ำ แห้งวันค่ำอะ ปี้น้องต้านผู้ฟัง ลองสังเกตผ่อเต๊อะ อันเนี้ยมันมีแต๊นะ แต่ก่อนเนี่ยป้อหลวงยังเถียงครูบาอาจ๋ารย์ ต่อมาก็เลยเจื้อว่า โอ้ มันเป๋นอี้แต๊โล ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมทำบุญประเพณีสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูป จัดงาน 4-7 มีนาคม พุทธศักราช 2564 ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ท่านที่จะร่วมบุญและก็ติดต่อสอบถามได้ที่ 063-263-6399 ได้ทุกวัน ก็เป็นงานทำบุญประเพณีสรงน้ำพระธาตุและก็เบิกพระเนตรพระพุทธรูปของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 4-7 มีนาคม 2564 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน ก็ฟังสปอต ปี้น้องต้านผู้ฟัง ตะกี้ได้อู้เถิงเรื่อง ตางวัดได้สร้างพระพุทธรูปปางชนะมารนะ ไว้จ๋ำนวนนึ่ง เก้าองค์ละ องค์มีความสูง 9 นิ้ว 9 นิ้ว 7 นิ้วเนี่ย ถ้าจ๋ำบ่ผิด แต่ว่ามีจ๋ำนวนจ๋ำกัด แล้วต๋อนนี้มีคนสั่งจองนักขนาดเลย องค์ละดูเหมือนบ่แปงนะ 700-800-900 เนี่ย ก็กุ้มเจ้นลูกเจ้นหลาน กุ้มเจ้นเฮาอะ ปี้น้องต้านผู้ฟัง ใผใค่ได้ไหว้สาสักการะปู๋จา ซึ่งเป๋นพระจ๋ำลองจากพระประธานในวิหาร พระปางชนะมาร ไหว้สักการะปู๋จากลับบ้านก็ติดต่อได้ตี้วัดร้องอ้อ แล้วในงานประเพณี ในงานเตสน์ธรรมหลวง ในงานสรงน้ำพระธาตุ ท่านใดตี้มีความประสงค์จะร่วมอนุโมทนาบุญเป๋นเจ้าภาพ สังฆทานก็ดี ปัจจัยถวายตานก็ดี แล้วก็เงินถวายเปื้อทะนุบำรุงสถานีตี้ป้อหลวงสว่างจัดรายก๋านอยู่เนี่ย เพราะว่าสถานีปี้น้องต้านผู้ฟังได้ยินได้ฟังทุกๆ รายก๋าน แล้วก็รายก๋านของบ่าหนานเนี่ย ครูบาอาจ๋ารย์หลายต๋นหลายองค์ ถ้าเถิงเวลาอย่างวันติ๊ดเนี่ย ไปไหนละ บ่ฮับนิมนต์เติมซ้ำ หลับก็บ่หลับ สละเวลาหลับ ฟังป้อหลวงว่างจ่มดีกว่า หันลอ โอ้ ครูบาอาจ๋ารย์เจ้าตี้เคารพนับถือตังหลาย สมัยก่อนก็เกยอยู่วัดตวยกั๋นนั่นน่ะ แต่ว่าป้อหลวงสว่างนั้นบุญมันน้อย ได้สึกออกมาเหียบุญหมด อยู่เป๋นตุ๊เจ้า เป๋นพระเป๋นเณรนี่บ่ใจ้อยู่ง่ายๆ นะ ปี้น้องต้านผู้ฟัง ถ้ามีบุญนี่ใจ้อยู่ได้นะ ถ้าใผเยียะบ่ดี ประพฤติบ่ดีซ้ำฮ้าย ครูบาอาจ๋ารย์ต้านกล่าวว่าเหมือนกับถ่านไฟแดงอยู่บนสันขาเนี่ย มันจะไหม้อย่างเดียวนะ อันนี้ก็มาอู้ฟัง ต้องขอไหว้สาอนุโมทนาบุญพระเถระครูบาอาจ๋ารย์ตี้ลักฟัง ลักฟัง เปิดเบาๆ ไว้ข้างโต๊ะ ฟังป้อหลวงสว่างมันจ่มดีกว่า อี้ลอ หื้อกำลังใจ๋กับโยมเก่า ต้องขอนมัสการกราบขอบพระคุณเป๋นอย่างสูง ติมาได้เน่อ ติมาได้ เพราะมันเป๋นรายก๋านตี้ป้อหลวงนำเอาประสบก๋ารณ์ตั๋วเก่ามาอู้หื้อฟัง ปี้น้องต้านผู้ฟัง บ่ใจ้ว่ามาอวดนะ บ่ใจ้ว่ามาสอน เอามาอู้หื้อฟัง สิ่งไหนตี้มันสอดคล้องกับก๋านปฏิบัติภารกิจของต้าน ต้านสามารถนำไปได้ บ่สงวนลิขสิทธิ์ บ่สงวน บ่ใจ้เหมือนบางผู้บางต้านพิมพ์หนังสือขายหื้อเปิ้น แล้วเขียนตังใต้สงวนลิขสิทธิ์ โอ้ ก้ามันบ่เก็บไว้ในตู้ไปเอามาขายหยัง คนผู้ใดก่อกรรมกระทำชั่วหยาบ บาปหนานัก บ่ฮู้จักทำดีเปื้อจีวิต สร้างแต่บาปเวรและกรรม หันใผผู้ใดทำดีก็มองเป๋นเรื่องผิดๆ ยิ่งหันเปิ้นล้ำหน้าซ้ำฮ้าย หาวิธี หาวิธี คันบ่ได้ตางตรงก็เอาตางลัดทำลายเปิ้นหื้อได้ อุปมามีอยู่กำกำนึ่ง ปี้น้องต้านผู้ฟัง ว่าอุปมาเหมือนคนต๋าบอด คนเบาปัญญา นะ คนต๋าบอด คนเบาปัญญา คนต๋าบอดเนี่ยเปิ้นเอาปัญญาของเปิ้นมาใจ๊นะ ปี้น้องต้านผู้ฟัง บางทีนะ เฮาต้องเปิ้งคนต๋าบอดนะ เพราะเปิ้นฮู้หมดอะ เปิ้นฮู้แจ้งแล้วเฮาก่อน แต่ว่าต๋าเปิ้นบอดไปได้ บางทีเฮาต้องเอาปัญญาเปิ้นมาใจ๊ เปิ้นมีพรสวรรค์ มีหลายคนตี้เป๋นแฟนรายก๋านของป้อหลวงเนี่ย ต๋าเปิ้นมองบ่หัน แต่เปิ้นมีพรสวรรค์ เป๋นผู้ตี้มีจิตใจ๋งดงาม อันนี้บ่ได้ว่าหยังหื้อเปิ้นเน่อ ตี้อู้ไปนี่เพราะมันมีในหนังสือ ตี้เปิ้นเขียนมาหื้อ ก็มาอู้ฟังนะ ก็หื้อก๋ำลังใจ๋ หื้อก๋ำลังใจ๋ อันศีลธรรมนำคนหื้อป๊นตางผิด ฮู้จักกึ๊ด ฮู้จักทำ ฮู้สำนึก อันศัตรูหมู่คนพาลมักจะคอยทำกรอกกลิ้ง ดั่งลิงหลอก มักจะอู้ย้อนยอก กลับไปกลับมาบ่จริงใจ๋กับใผ และก็เป๋นคนอู้บ่แน่นอนนะ วันนี้อู้อย่าง วันพูกอู้อย่าง วันฮืออู้อย่าง ปิ้นได้ตลอด เปิ้นฮ้องว่า หมู่คนพาล หมู่คนพาล แต๊ๆ มันก็คือคนดีนี่แหละ ปี้น้องต้านผู้ฟัง เปิ้นก็เป๋นคนดีนี่แหละ อู้มีเหตุมีผล อู้ น่ายกย่อง หน้าต๋างดงามจุ่มจื้นนะ เป๋นคนตี้วาทศิลป์ดี ถ้าเฮาบ่ได้สัมผัส เฮาบ่ได้เข้าคลุกคลี เฮาบ่ฮู้ว่าคนคนเนี้ยไร้ความคิด ชอบคิดในสิ่งตี้ตรงกั๋นข้ามนะ เปิ้นเป๋นคนดี เปิ้นทำความดี มองข้าม เปิ้นบำเพ็ญประโยชน์ ทำอะหยังอะหยังหื้อมันเกิดประโยชน์กับสังคม มันมองข้าม ชอบก่อความสับสน ชอบคดเคี้ยว ยุหื้อคนเปิ้นเบียดเบียนซึ่งกั๋นและกั๋น เป๋นเหมือนคนสิ้นศีลธรรม บ่เอาน้ำธรรมกำสอนนำวิถี ก็คือจีวิต มักจะทำหื้อถิ่นฐานลำเค็ญ ปะกับความตุ๊กข์เข็ญ ตั้วล้าบ่สุขใจ๋ อันนี้คืออุปนิสัยของคนพาล ตี้มันมักจะกรอกกลิ้งนะ มักอู้ย้อนยอกไปมา ไปมา ไปมา คนคนเนี้ยบ่มีความจริงใจ๋กับใผ ปี้น้องต้านผู้ฟัง ถ้าใค่ฮู้ก็ลองไปเซาะค้นหาผ่อเต๊อะ เกิดมาเป๋นคน ต้องทนหื้อคนด่า ใผตี้เกิดมาเป๋นคนมนุษย์โลกของเฮาเนี่ย เหมือนกับป้อหลวงก็ดี เหมือนกับใผก็ดี บ่ว่าใผอะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ แม้แต่พระปฏิมาก็คือพระพุทธรูปในวิหารในโบสถ์ ตี้นั่งในศาลาก็ดี ตี้ไหนก็แล้วแต่ ยังถูกนินทาเลย คนเฮาทุกคนจะหนีบ่ป๊นตี้เปิ้นจะด่าเฮา จะนินทาเฮา จะทำดี ทำว่าก็ถูกด่าหมด ถ้าใผเป๋นคนซื่อ เขาก็ด่า มันง่าวเนาะ มันยังบ่กดพ่อง หันเปิ้นเป๋นคนซื่อ โอ้ บ่านี้ซื่อบื้อ ด่าว่าเปิ้นบ่กดเหรอ ยังบ่กดเหียพ่อง เพราะฉะนั้นอันนี้มันเป๋นกุศโลบายตี้ครูบาอาจ๋ารย์เปิ้นแต่งแต้มเขียนไว้ ว่าเกิดเป๋นคนต้องทนหื้อคนด่า จะทำดีทำบ้าก็โดนด่าหมด ทำซื่อๆ ถูกด่าว่าบ่กด ทำเลวลดถูกด่าว่าเป๋นคนบ่ตรง เนี่ยมันมีหมด ปี้น้องต้านผู้ฟัง เป๋นคนดีก็โดนด่า เป๋นคนบ่ดีก็โดนด่า เหมือนกับเปื้อนคนนึ่งบอกว่า ป้อหลวง คนไหนนะ ถ้าดีเหียหมดนะ ฝนตกฟ้าฮ้องระวังเน่อ จะไปออกก๋างแจ้ง มันเป๋นใยอะ ฟ้าจะผ่าหัว จ้างว่า คติเตือนใจ๋ ปี้น้องต้านผู้ฟัง ตี้เป๋นปุคคลาธิษฐาน ครูบาอาจ๋ารย์เปิ้นได้แต่งแต้มเขียนไว้ ก๋านฮู้จักระบาย จ้วยหื้อเฮาสบายใจ๋ ทำหื้อเบาอกเบาใจ๋ เพราะเฮาได้ระบาย ได้อู้ปัญหาตี้คับแคบในใจ๋มาเมินออกไปนะ เมื่อเฮาได้ระบายไปแล้ว มันทำเฮาอารมณ์ดีขึ้น รถเรือเครื่องยนต์เครื่องบินก็ต้องมีต้อไอเสีย น้ำยังมีต้อระบาย ปี้น้องต้านผู้ฟัง โรงงาน โกดังนี่ก็ต้องมีป่อง บ่ดีเก็บอารมณ์บูดไว้คนเดียว ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ ว่าจะก๋ายเป๋นคนเน่าใน เน่าใน ความคับแค้น กับอกกับใจ๋เนี่ย ปี้น้องต้านผู้ฟัง ต้องระบายออกเน่อ เก็บไว้ในใจ๋คนเดียวบ่ได้ มันจ้างระเบิด ระเบิด หัวใจ๋วายต๋ายพ่อง เส้นเลือดแตกต๋ายพ่อง เพราะว่าเก็บความอั้นอั้นไว้นักล้ำไปมันกั้ง เพราะฉะนั้น อายุคนเฮามันบ่ใจ้เถิง 100 นะ ปี้น้องต้านผู้ฟัง เฮาจะไปว่า โอ้ มันยังหนุ่มน้อยอยู่ เนี่ย อยู่ไปทำเมินเนี่ย คนเฮาเนี่ย ฮู้วันเกิดบ่ฮู้วันต๋าย บางทีอายุ 10 ป๋าย บางทีก็ยังอายุบ่เถิง 10 ได้ บางทีก็ก่ำลังหมอกหน้าฮักนี่ บางทีก็อายุ 20 ป๋าย 30 ป๋าย ต๋ายนะ สมัยก่อนนี่ คนหนุ่มนี่แน่ก็จะหามคนเฒ่าเข้าไปเหี่ยว มาสมัยบ่าเดี่ยวนี้ต๋ายหมด ปี้น้องต้านผู้ฟัง จะว่าเฒ่าบ่เฒ่าเตื้อ จะว่าหนุ่มก๋ำนำน้อยอยู่ เถิงเวลามันต๋ายหมดนะ เมื่อมันเถิงเวลา เพราะฉะนั้นคนเฮาเนี่ยอายุบ่นัก อายุมันน้อย มีสิ่งใดตี้บ่ม่วนอกบ่ม่วนใจ๋ก็หื้อบอกหื้ออู้ คนตี้เฮาไว้ใจ๋ ระบายหื้อเขา เปื้อจะได้แนวกึ๊ด เปิ้นว่าคนเดียวหัวหาย ถ้าใผฮักใผนี่เข้าใจ๋บอกเขาเหียเน่อ จะไปเก็บไว้อกในใจ๋คนเดียว บางผู้บางต้านโทรมาหาเฮา ป้อหลวง ผมบ่จ้างอธิบายหื้อใผนะว่า แอบฮักคนนั้นคนนี้มาเมิน บ่จ้างอู้ใผฟัง แล้วมาอู้ป้อหลวงฟัง ป้อหลวงจะไปจ้วยหยังได้ เซาะหาเขาก็ไปหาเขาเถิงบ้านหั้น ไปอู้เขาฟัง อี่ปี้เหย อี่น้องเหย อี่ป้าเหย ผมเนี่ยฮักอี่ป้าอี่ปี้มาเมิน บอกหื้อเขาฟังเลย จะไปเก็บไว้คนเดียว ก็เนี่ยมันจะกัดอก โทรมาหาป้อหลวง มาบอกหื้อป้อหลวงฟังว่าแย่งใยดีว่า โอ้ อันนี้จ้วยบ่ได้เนาะ จ้วยใผบ่ได้แต๊ๆ ถ้าฮักใผชอบใผก็หื้อไปหาเขา ไปบอกหื้อเขาเลย คติเตือนใจ๋ สังคมใดอยู่ร่วมกั๋น ถ้าอยู่แบบขาดน้ำใจ๋ หรือว่าแล้งน้ำใจ๋ บ่มีน้ำใจ๋ หื้อกั๋นและกั๋น โบราณกล่าวไว้ว่าเหมือนอยู่ในโลกแคบ อธิบายสั้นๆ ว่า บริวารเฮามีเนี่ย เปื้อนฝูงนักเนี่ย เพราะหยัง เพราะเฮามีน้ำใจ๋ ญาติปี้น้องหลายเนี่ย เพราะเฮามีน้ำอกน้ำใจ๋ มีน้ำจิตน้ำใจ๋ เวลาใผฮู้ข่าวว่า โอ้ มันมีก๋านมีงานฮะ หรือว่ามันบ่สบาย มันเจ็บ มันเป๋น เปิ้นก็มาหา มีหยังก็เอามาหามาสู่ มาแบ่งมาปั๋นหื้อกิ๋น แต่ถ้าเปิ้นหนีหมด ใผๆ ตึงมาใก้มากาย ตึงมาหา ก๋ายหน้าบ้านเฮาบิดหน้าเข้าฮั้วมันเนี่ย ซ้ำเตื้อเปิ้นโจรก็ลักฮั้ว เออ อันเนี้ย เพราะหยังก็ต้องมาพิจารณากำ ก๋านตี้บริวารบ่มี บริวารหนี เพราะน้ำใจ๋ลด บริวารหมด ใผตึงบ่คบละ เพราะน้ำใจ๋มันแห้ง อี้เนาะ อันเนี้ยก็ต้องพิจารณานะ ปี้น้องต้านผู้ฟังต้องพิจารณา มันเป๋นกำตี้เป๋นกุศโลบาย บางทีมันใจ๋ดีล้ำไป ใจ๋ดีล้ำไป เหมือนกับมีคนอยู่หลายคนอะ ตี้เปิ้นใจ๋ดีนี่นะ ใผมาหาหยังหื้อหมด เปิ้นมาอู้มีสตางค์เนี่ย โอ้ อันนั้นก็ดีนี่ อันนี้ก็จะดีเอา เออ จะซื้อข้าวก็มีผูกเนี่ย จะไปหั้นไปมีสตางค์สักบาท บางผู้บางต้านใจ๋ดีหรอก สร้อยอยู่ยังคอว่าปลดหื้อเปิ้นไปขายอะ เอาไปเต๊อะ อันคนตี้มีความจ๋ำเป๋นเนี่ย ปี้น้องต้านผู้ฟัง มันก็มีนักตี้มีความจ๋ำเป๋นแต๊นะ ไอ้คนตี้จ๋ำเป๋นพ่อง บ่จ๋ำเป๋นพ่อง เป๋นคนเลาะแหละเนี่ย ไปจุกิ๋นเปิ้นก็มีนะ แต่งแป๋งน้ำต๋ายัวไป โอ้ย อิดแต๊เว้ย บ่กองเปิ้นหื้อไปอะ ปิ๊กจังเปิ้นละ บ่ใค่ไปใก้ กั๋วเปิ้นถาม อันความจริง หนีจริง สิ่งนี้ยาก กิ๋นปูนมาก ร้อนท้องมาก คนเห็นแก่ตั๋ว ครูบาอาจ๋ารย์ต้านกล่าวว่าเป๋นคนตี้สกปรก คนตี้หันแก่ตั๋วนี่นะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นกล่าวว่าคนคนเนี้ยเป๋นคนตี้สกปรก เป๋นคนตี้คบบ่ได้ คนเฮาอยู่ตวยกั๋นในสังคม ครูบาอาจ๋ารย์เปิ้นกล่าวว่าหื้อปลูกไมตรี อย่าหื้อฮ้าง สร้างบุญกุศลไปเรื่อยๆ อย่าหื้อมันโรย แล้วจึงจักมีแต่ความสุขนะ นกบ่มีขน คนบ่มีเปื้อน ยากตี้จะประสบความสำเร็จได้ เจื้อว่าหลายท่านหลายคน ต้องเกยได้ปบปะกับกำตี้กล่าวมานี้ ก๋านคบคน ยังคงเป๋นสิ่งตี้ทุกสังคม ทุกยุคทุกสมัย ต่างก็ยังหื้อความสำคัญเกี่ยวกับเรื่องดังกล่าว ก๋านประกอบกิจก๋านใดก็ต๋าม บ่ว่าน้อยหรือว่าใหญ่ น้อยหรือว่านัก ถ้าลองทำเพียงคนเดียว บ่มีมิตรสหาย หรือผู้ร่วมงานคอยหื้อกำปรึกษาจ้วยเหลือก๋านงานนั้นๆ ยากตี้จะพบปะกับความสำเร็จได้ ก๋านงาน ก๋านเยียะก๋านทำงานหื้อมีประสิทธิภาพนั้น จ๋ำเป๋นจะต้องมีเปื้อน หรือมิตรสหาย หรือผู้ร่วมงานตี้ดี หากมีเปื้อนหรือมิตรสหายตี้ดี ก็จะทำหื้อกิจก๋านนั้นๆ เกิดความเจริญรุ่งเรือง ความเจริญก้าวหน้า แต่ถ้าหากมีเปื้อนหรือมิตรสหายตี้บ่ดี มันจะปาหื้อล่มจ๋มเน่อ ปี้น้องต้านผู้ฟัง ความล่มจ๋มจะต๋ามมาแน่นอน มิตรหรือเปื้อนจะดีบ่ดี ต้านก็ลองวิเคราะห์แล้วก็ตองเอาเอง ว่าไอ้ตั๋วเนี้ยมันมักจะปาเฮาไปกิ๋นเหล้า ปาเฮาไปเอี่ยวสาว ปาเฮาไปคาราโอเกะ ฟังเพลง ปาไปเอี่ยวหั้นเอี่ยวนี่ แนะนำในสิ่งตี้บ่ดีอะ ในฐานะตี้เฮาก็เป๋นคนเหมือนกั๋นเนาะ จิตใจ๋เฮาก็มี ก็ลองมาคิดก่อยว่ามันดีก่อ เปื้อนแถมคนนึ่งจักจวนไปลงทุนอันนั้น ไปก๊าอันนี้ ปลูกอันนั้น ทำอันนี้ ตี้มันจะมีผลรายได้ต๋ามมา กับคนตี้แนะนำเฮาไปในตางบ่ดีน่ะ ต้านว่าอันไหนมันจะดีนะ อันไหนไม่เป๋นคนดีนะ คนเฮาถ้ามีความจริงใจ๋ต่อกั๋นเนี่ย ปี้น้องต้านผู้ฟัง ยามตุ๊กข์ก็ตุ๊กข์ตวยกั๋น ยามร่ำรวยมั่งมีก็มั่งมีตวยกั๋น เปิ้นฮ้องอาสาอาศัย เปิ้งกั๋นไปก็เปิ้งกั๋นมาหรอก จ๋าลวงสุดคนเฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ต้านกล่าวว่า แข่งอะหยังแข่งกั๋นได้ แข่งได้หมด แต่แข่งบุญวาสนานั้น โบราณอาจ๋ารย์ต้านกล่าวไว้ว่า แข่งกั๋นบ่ได้ แข่งกั๋นบ่ได้ ปี้น้องต้านผู้ฟังนะ มีนิทานเรื่องนึ่ง เมินมาแล้วในป่าหิมพานต์ มีพระฤๅษีผู้ฮู้ญาณองค์นึ่ง ปฏิบัติศีลภาวนาอยู่ในป่า อยู่ในป่า ในขณะตี้นั่งเข้าฌานอยู่นั้น ก็มีภาพนิมิตปรากฏหื้อหันว่า ภายในบ่กี่วันตังหน้าเนี่ย จะมีคนใจ๊หรือนายสารถี คนเลี้ยงจ๊างเลี้ยงม้าของพญาเจ้าเมืองเมืองนึ่ง กับสี่ภรรยาของเขาตึงสองคนเนี่ย หมายถึงว่าคนครอบครัวเนี่ย จะต้องได้เป๋นพญาเจ้าเมืองภายใน 7 วันนี้เนาะ โด โอ้ ฮู้ด้วยญาณน่ะ เมื่อฮู้แล้ว ก็ต้องก๋านจะไปบอกหื้อสองสารถี ก็คือสองสามีภรรยานี้ สยองขึ้นบนอากาศ ไปลงตี้หน้าบ้านของสองผัวเมีย ในขณะนั้นสองผัวเมียก่ำลังเตรียมกับข้าวป๋าอาหารเปื้อจะไปใส่บาตรนะ กับพระปัจเจกตี้หน้าเมือง พอหันพระฤๅษีสยองมาลงตี้หน้าบ้านของตนเอง ก็ดีอกดีใจ๋ว่าบ่ต้องออกไปนอกเมืองละ เมื่อพระฤๅษีมานี่ก็ใส่บาตรถวายตานกับพระฤๅษีองค์นี้ดีกว่า บ่ต้องได้ออกไปนอกเมือง ก็นำข้าวป๋าอาหารตี้เตรียมจะไปใส่ ตักบาตรพระปัจเจกตี้หน้าเมือง ก็ใส่บาตรถวายพระฤๅษี พระฤๅษีก็หื้อปอน หื้อปอน แล้วก็บอกหื้อสองสามีภรรยาว่าภายใน 7 วันเนี่ย ห้ามออกจากบ้านจากเมือง ออกจากบ้านตั๋วเก่าไปไหนเด็ดขาด เออ ห้ามออกไปไหนเด็ดขาดเน่อ เพราะว่าเจ้าตึงสองคนเนี่ยจะต้องได้เป๋นพญาเจ้าเมือง เออ เมียของเจ้าก็จะได้เป๋นมเหสีของพญาเจ้าเมือง ภายใน 7 วันนี้หื้ออยู่แต่บ้านห้ามออกไปไหน กล่าวจบก็สยองขึ้นบนอากาศ ไปยังอาศรมในป่าหิมพานต์ หลังจากนั้นปี้น้องต้านผู้ฟัง ภายใน 7 วันน่ะ วันถ้วนเจ็ด มีก๋องทัพของเมืองแถมเมืองนึ่งยกทัพมาล้อมบ้านล้อมเมือง ฆ่าคนเนี่ย โอ้ เหมือนว่าเล่น พ่องจาวบ้านจาวเมืองปากั๋นหนีต๋าย โอ้ ทหารอามาตย์เสนาปากั๋นเข้าในวัง เข้าเฝ้าพญาเจ้าเมือง สร้างความโกลาหลเป๋นอย่างมาก พญาเจ้าเมืองก็ตัดสินใจ๋สั่งหื้อทหารไปเอาสองผัวเมียตี้เลี้ยงจ๊างเลี้ยงม้านั่นเข้ามาเฝ้าเป๋นก๋านด่วน เมื่อสองสามีภรรยาเข้าไปหา พญาเจ้าเมืองก็ถอดเครื่องทรงเครื่องนุ่งห่มของตั๋วเก่าพร้อมกับของมเหสี หื้อตึงสองคนผัวเมียเนี่ย ปี้น้องต้านผู้ฟัง สวมใส่อะ แล้วก็เอาเสื้อผ้าของตึงสองผัวเมียนั้นมาสวมใส่หื้อกับตนเอง มอบบ้านมอบเมือง ปี้น้องต้านผู้ฟัง หื้อคนเลี้ยงจ๊างเลี้ยงม้า ประกาศก้องเต๋มท้องพระโรง หื้อจาวบ้านจาวเมืองได้ฮู้ เสนาอามาตย์ฮู้กั๋นหมด ว่าบ่าเดี่ยวเนี่ย สารถีสองคนเนี่ย ได้ฮับบ้านฮับเมือง ขึ้นครองบ้านครองเมืองจากข้าตั้งแต่บ่าเดี่ยวนี้เป๋นต้นไป จาวบ้านจาวเมืองก็ปากั๋น ปี้น้องต้านผู้ฟัง โห่ร้อง ปากั๋นลุกขึ้นนะ ไชโยโห่ร้อง ฝ่ายข้าศึก โอ้ ถ้าจะ เข้าไปสู้บ่ได้แน่ละ บัดนี้จาวบ้านจาวเมืองเขาเตรียมตั๋วกั๋นเต๋มตี้ละ ผ่อแล้วโห่ร้องกั๋นสนั่นปั่นปื้น ก็ปากั๋นพ่าย ปี้น้องต้านผู้ฟัง ยกทัพถอยหนี แตกกั๋นกระจัดกระเจิง แต๊ๆ เขาดีใจ๋ตี้ได้พญาเจ้าเมืองใหม่ ฝ่ายพญาเจ้าเมืองเมื่อแต่งก๋ายเป๋นคนเลี้ยงจ๊างเลี้ยงม้าแล้วก็หนีออกจากบ้านจากเมืองไปนะ หนีออกจากบ้านจากเมืองไป อันนี้ก็มาเล่าอู้สู่กั๋นฟังว่าแข่งอะหยังแข่งบ่ได้ แข่งบุญวาสนาเนี่ยแข่งบ่ได้ แข่งอะหยังแข่งได้ แข่งได้กู้อย่าง เพราะฉะนั้นก๋านบำเพ็ญซึ่งตานนั้น ปี้น้องต้านผู้ฟัง ก๋านบำเพ็ญซึ่งตานนั้นก็คือก๋านหื้อตาน หรือหื้อตาน ก๋านหื้อตานโดยตั้งอกตั้งใจ๋เปื้อจะตาน หรือหื้อตานด้วยความเลื่อมใสศรัทธา ตานแล้วจิตใจ๋สะอาดผ่องแผ้ว อิ่มอกอิ่มใจ๋ เวลาใดตี้เฮานึกเถิงตานนั้น ก็มีความปีติปลาบปลื้มยินดี ก๋านหื้อตานด้วยความเลื่อมใสศรัทธา ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า จะทำหื้อเป๋นผู้ตี้มีความมั่นคง จะทำหื้อเป๋นผู้ตี้มีความมั่งคั่ง จักเป๋นผู้มีทรัพย์สมบัติ ก๋านหื้อตานโดยความเคารพอ่อนน้อม ละมุนละม่อม จักเป๋นผู้ตี้มีบุญปารมี ด้วยผลแห่งก๋านหื้อตาน ลูกหลานญาติมิตรก็เจื้อฟัง สอนง่าย บ่เป๋นคนดื้อรั้น เป๋นคนดีของป้อของแม่ของปู่ย่าตายาย ก๋านตี้คนเฮาตังหลายหื้อตานด้วยความเลื่อมใสศรัทธา เป๋นก๋านตานตี้เกิดจากใจ๋ หรือเกิดจากจิตใจ๋ตี้บริสุทธิ์ สะอาดผ่องใส ก๋านหื้อตานดังกล่าวมานี้ เป๋นตี้มาแห่งบุญ ทำหื้อเกิดความเจริญก้าวหน้า ทำมาหากิ๋นก็มีแต่ความเจริญรุ่งเรือง ด้วยอานิสงส์แห่งก๋านหื้อตาน ด้วยความเลื่อมใสศรัทธา ทำหื้อคนผู้นั้นเป๋นตี้ฮักแก่คนตังหลาย ถ้าเป๋นผู้หลักผู้ใหญ่ก็เป๋นตี้เคารพนับถือของคนตังหลาย จะเยียะจะทำอะหยัง ถ้าทำด้วยความตั้งใจ๋แล้ว ย่อมจักเกิดผล นำมาซึ่งความสำเร็จ เหมือนน้ำจืมทรายบ่ขาดบ่แห้ง บุญจักสำเร็จได้ด้วยก๋านแสดงความยินดีชื่นชม ในความดีของคนอื่น อย่างอี้ปี้น้องต้านผู้ฟังได้บุญ ได้บุญ ความเจื้อตี้ลบหลู่บ่ได้ ฟังไว้ใจ้ว่าใส่บ่าแบกหาม ปี้น้องต้านผู้ฟังตังหลาย สิ่งตี้บรรพบุรุษปู่ย่าตายายของเฮาปฏิบัติสืบต๋ามกั๋นมา อู้เถิงสิ่งตี้เป๋นสิริมงคล เป๋นต้นว่าก๋านสะเดาะเคราะห์ ก๋านสืบจะต๋า ก๋านปู๋จาโจ้ค อะหยังอะหยังต่างๆ เนี่ย นะ มันบ่เจื้อก็ลบหลู่บ่ได้นะ ปี้น้องต้านผู้ฟัง ถ้าเฮาทำด้วยความเลื่อมใสศรัทธาเนี่ย ก็จะมีความสุขสำราญ อยู่ดีกิ๋นดี แม้นว่าฐานะเฮาปอกิ๋นปอใจ๊ก็ดี มันก็จะอยู่ดีกิ๋นดี แล้วก็มั่งมูนไปเรื่อยๆ ปี้น้องต้านผู้ฟัง เรียกว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ อย่างอี้เป๋นต้น อันนี้ก็นำมาอู้เล่าสู่กั๋นฟัง แล้วก็มาฝากไว้กับปี้น้องต้านผู้ฟังตังหลาย ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะ ร้อยอันปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ วัดฝายหินนั้นเป๋นแม่ข่าย ตี้นำเอาเสียงรายก๋าน หลายๆ รายก๋านตี้เป๋นประโยชน์ต่อปี้น้องคนฟัง รีเลย์ไปยังคลื่นสถานีวิทยุต่างๆ ก็ขอเจิญปี้น้องต้านผู้ฟัง ตี้เฮาร่วมกั๋นเป๋นเจ้าของสถานีตี้ต้านฟังอยู่นี้ คือเฮาเป๋นเจ้าของเหมือนกั๋นกู้คน จ้วยกั๋นทะนุบำรุงต๋ามก๋ำลังของใผของมันเน่อ ปี้น้องต้านผู้ฟัง แล้วต้านสามารถฟังได้ทั่วโลก อยู่จังหวัดไหน ประเทศไหน บ้านไหนก็ฟังได้นะ ฟังได้ ต้านจะฟังรายก๋านย้อนหลังก็ได้ จะฟังตางโทรศัพท์ ตางเฟซ ตางไลน์ได้หมด ปี้น้องต้านฟังตางวิทยุ ตางหยังก็ได้หมด และก็ต้องขอกราบขอบพระคุณ สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร ก็ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง และแถมสถานีนึ่ง สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอเมือง อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ตั้งใจ๋ละปี้น้องต้านฟังหลายเตื้อ ว่าจะไปแอ่วหาปี้น้องแม่แจ่มอี้เนาะ ปี๋นี้ตั้งใจ๋ว่าจะไป แต่มันไปบ่ได้ปี้น้องต้านฟัง เพราะว่าไวรัสโควิดเนี่ย ไวรัสโควิดบ่มีเกิดขึ้นในเจียงใหม่ได้เวลาร่วมเป๋นเดือนละ ปี้น้องต้านฟัง เพราะอะหยัง เพราะภาคเหนือต๋อนบนต๋อนล่าง หรือว่าล้านนาเฮาเนี่ย เป๋นจาวพุทธ มีพระรัตนตรัย มีเถระครูบาอาจ๋ารย์ มีสิ่งศักดิ์สิทธิ์ตี้ฮักษาบ้านเมือง รวมไปเถิงพระสยามเทวาธิราชปกป้องฮักษา โควิดมันเลยมาบ่ได้ไง มันมาบ่ได้ และแหมประก๋านนึ่งมันกั๋วความฮ้อน เขามาอู้ฟังป้อหลวงลองกึ๊ดผ่อเต๊อะ ปี้น้องตี้อยู่บนดอยอะ อากาศมันเย็นขนาด โรคไวรัสโควิดมันชอบความเย็น แต่มันไปหาปี้น้องจาวดอยบ่ได้ เพราะหยัง เพราะปี้น้องจาวดอยเปิ้นดังไฟไว้ในบ้านเนี่ย ปี้น้องต้านฟัง มันกั๋วควัน มันกั๋วความฮ้อน เลยหนี หนี อยู่บ่ได้ เพราะฉะนั้น ไวรัสโควิดเนี่ย มันตึงมาหาปี้น้องจาวพุทธตังหลาย ก็ตั้งอกตั้งใจ๋เต๊อะ ปี้น้องต้านผู้ฟัง ไวรัสโควิดบ่เกิดขึ้นในจังหวัดเฮานี่เป๋นเวลาเป๋นเดือนป๋ายมาละ ปฏิบัติความดี จิตใจ๋ตั้งมั่นอยู่ในศีลธรรม บาปบุญ คุณและโต้ษมันมี คุณงามความดีตี้เฮาทำ ตี้เฮาสั่งสม บ่ว่าจะเป๋นจาตินี้ จาติตี้ผ่านมา และอนาคตไปหน้า จักมาห้าม อุปัทวะกังวล สะปะสะเปดตี้มันจะเกิดขึ้น มันจะหายหมด ปี้น้องต้านผู้ฟัง สิ่งตี้มันมาบังเกิดแล้วมันก็จะอันตรธาน ลดลงแล้วก็หายไป บ่ว่าปี้น้องต้านผู้ฟังไปตางเหนือตางใต้ สี่ทิศาแปดทิศา จักเป๋นวันตาหะ เป๋นสักการะปู๋จาแก่คนและเตวดาตังหลาย คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เตวดานับถือเน่อ ก๋านเปิ้นจะไปว่าจะเป๋นตี้เคารพต่อคนและเตวดาตังหลาย รวมไปเถิงเถระครูบาอาจ๋ารย์ พระสงฆ์องค์เณร แม่ชี อะหยังตังหลายเหล่าเนี้ย เวลาสวดโยโกฮ้อง เตวดามาฟังลูก ปี้น้องต้านผู้ฟัง เตวบุตรเตวดานี่ใค่มาเกิดเป๋นคนขนาด เพราะคนนี่สามารถทำได้ทุกอย่าง เปิ้นจะได้มาทำบุญ สั่งสมบุญเพิ่มขึ้น เพิ่มขึ้น สมมุติว่าเปิ้นอยู่สวรรค์จั๊นนึ่ง เปิ้นมาเกิดในโลกมนุษย์ได้เสริมบุญ ทำบุญ เชื่อมบุญไปเรื่อยๆ ก็เดี๋ยวเปิ้นจะได้บุญนักขึ้น ต๋ายไป ไปเป๋นเตวดาอยู่จั๊นสอง จั๊นสาม จั๊นสี่ จั๊นห้า จั๊นหก จั๊นเจ็ด ปู๊น มีหลายคนมาถามป้อหลวงเนาะ ป้อหลวง ทำบุญติ๊กๆ เนาะ บึดไปหั้น บึดไปนี่ โอ้ บ่ขาดแต๊ เออ ถ้าต๋ายไปจะได้ไปเกิดเป๋นเตวดาเนาะ ก้ายโลกมนุษย์เฮ้ย อู้เล่น ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมทำบุญประเพณีสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูป จัดงาน 4-7 มีนาคม พุทธศักราช 2564 ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ท่านที่จะร่วมบุญแล้วก็ติดต่อสอบถามได้ที่ 063 263 6399 ได้ทุกวัน ก็เป็นงานทำบุญประเพณีสรงน้ำพระธาตุและก็เบิกพระเนตรพระพุทธรูปของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 4-7 มีนาคม 2564 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน หาหื้อตำบลสันผีเสื้อ เพื่อนำไปปรับปรุงพัฒนาสร้างความเข้มแข็ง พร้อมกั๋นนี้จะได้แจกข้าวป๋าอาหาร พร้อมกับเมล็ดพันธุ์ผักต๋ามโครงก๋านปลูกธรรม ปลูกผักต๋ามหลักบวรเนี่ย หื้อตี้ผู้ตี้มาร่วมงานในวันนั้น ในวันตี้ 9 เนี่ย ก็เลยลวดทำพืชผักสวนครัวต้อนรับคณะของต้าน ปวส ภาค 5 พร้อมกับปี้น้องกลุ่มแกนนำในตำบลสันผีเสื้อ กำเดียวถ้าเป๋นไปได้ก็มีเมล็ดพันธุ์ผัก ก็จะแบ่งเอาปั๋นหื้อ ทำบ่กี่เดือนตังหน้า ทุกพื้นตี้ของจังหวัดเจียงใหม่ จะเป๋นหมู่บ้านเขียวขจี เต๋มไปด้วยพืชผักสวนครัว อยากอะหยังลงเฮือนไปกำเดียวนะ ปี้น้องต้านผู้ฟัง เตียวบ่แวดตี๋นเจ๊คาได้ บ่ไขว้ได้ เด็ดเอาผักนั้นผักนี้ก็มาปรุงอาหารกิ๋น เป๋นก๋านประหยัดตุ้นเวลา บ่ต้องเสี้ยงน้ำมัน ขี่รถไปตลาด มีพริกมีเกลือก็ซื้อมาไว้ ปรุงอาหารกิ๋นกั๋นไป ในตี้สุดก็จะมีความสุข เรียกว่าอยู่ดีกิ๋นดี อันนี้ก็เป๋นสิ่งตี้นำมาฝากมาเล่าอู้สู่กั๋นฟังนะ บุญเป๋นมิตรในทุกตี้ บุญคอยจ้วยเหลือเอื้ออารี บุญทำหื้อป๊นราคี ปลอดจากโรคภัย เกิดในตี้ดี นั้นดีแน่ เกิดในตี้ดี แล้วแย่ก็มีถมไป เกิดในตี้ไหนๆ ก็ดีได้ ถ้าใฝ่ดี อันนี้เป๋นกำสอนตี้ปู่ย่าตายายครูบาอาจ๋ารย์ เปิ้นได้อู้ไว้ ปี้น้องต้านผู้ฟัง ก็จ๋ำมา ก็มาอู้ ก็จะเป๋นต้องอู้หลายๆ เตื้อ เพราะว่ามันจะได้ฝังแน่นอยู่ในหูของปี้น้องต้านผู้ฟัง ต้านจะได้นำไปบอกลูกบอกหลานนะ ก๋านทำบุญเนี่ย มันดี มันดีอย่างใดปี้น้องต้านผู้ฟัง เฮามีนิดๆ หน่อยๆ ก็ทำไปต๋ามก๋ำลังของเฮา เมื่อเฮาทำแล้วมันม่วนอกม่วนใจ๋ จะได้บุญบ่ได้บุญอยู่ตี้ใจ๋เฮา ปี้น้องต้านผู้ฟัง ถ้าเฮาตั้งใจ๋ทำ บุญย่อมเกิด ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เหมือนกับกำตี้ว่า ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้า เวลาไปวัดไปวา ปะตู้บริจาค บ่ว่าเป๋นบำรุงก้าน้ำก้าไฟ บำรุงวัด เป๋นทุนก๋านศึกษาพระเณร เป๋นทุนในก๋านจัดซื้ออาหารถวายเพลเถระครูบาอาจ๋ารย์ต๋ามวัด ใส่ไปเต๊อะ ปี้น้องต้านผู้ฟัง ใส่หยอดลงตู้ตั้งจิตอธิษฐาน ขออุทิศผลบุญตังหลายเหล่านี้ เถิงสัมภเวสี เถิงบรรพบุรุษ ป้อแม่ปู่ย่าตายาย รวมไปเถิงเจ้ากรรมนายเวร ครูบาอาจ๋ารย์เปิ้นบอกว่าเจ้ากรรมนายเวรเนี่ยมันตวยเฮาตึงวัน นะ ปี้น้องต้านผู้ฟัง เหมือนกับเงาโตยเฮาเนี่ย เหมือนกับเงาติดต๋ามตั๋วเฮาเนี่ย เพราะฉะนั้นก๋านทำบุญ ถ้าด้วยความบริสุทธิ์ใจ๋ ด้วยความตั้งใจ๋ มีจิตศรัทธาแต๊ อธิษฐานจักสำเร็จผล สมกำปรารถนานะ ปี้น้องต้านผู้ฟัง ลองบ่เน่อ ลองบ่เต๊อะ บ่เจื้อนะ แก้ว ประดับแล้วล้ำเลิศประเสริฐ ทั่วถ้วนมวลสตรี ศีลบ่มีเสื่อมยศบ่งดงาม ศีลเป๋นเดิมเสริมคุณบุญประกอบ บ่ชื่นชอบสูงส่งด้วยองค์สาม ก๋ายวาจ๋าพร้อมจิตจริตงาม บ่มีความโศกเศร้าทุกข์เจ๊าเย็น เมตตา หื้อสว่างโศกพบสุข พาโลกหื้อลำเค็ญ ความร่มเย็นเป๋นสุขจักเกิดด้วยเมตตา เพราะเมตตานั้น การุณค้ำจุนโลก กำจัดโศกสว่างตุ๊กข์เป๋นสุขสี ตุ๊กข์ทั่วหน้ามวลสตรีนะ จะอยู่กั๋นสุขสวัสดีเน่อ ปี้น้องต้านผู้ฟังตังหลาย คนเฮาเนี่ยเกิดมาอายุบ่เถิง 100 สักคน ปี้น้องต้านผู้ฟัง บ่เหมือนเขาก็ต๋าย เฮาก็ต๋าย เพราะฉะนั้นเฮาใจ๊ช่วงระยะเวลาตี้เฮาเกิดมาเป๋นคนเนี่ย สั่งสมไปทำไป ปี้น้องต้านผู้ฟัง บ่ถ้าโกรธถ้าเกลียด บ่ถ้าจังใผ บ่ถ้าไปว่าคนนั้นว่าคนนี้นะ เพราะบ่เหมือนมันก็ต๋าย เฮาก็ต๋ายเหมือนกั๋นนะ แล้วใผก็บ่สามารถตี้ฮู้ได้ว่าต๋ายแล้วไปไหน ต๋ายแล้วไปเกิดเป๋นหยัง จะได้เกิดเป๋นคนทำก่อ เนี่ย ตึง เกิดมาเป๋นคน เพราะฉะนั้นก็แสวงหาสิ่งตี้ดีๆ นะ สร้างความสมานฉันท์ อยู่ด้วยกั๋นด้วยความสมัครสมานสามัคคีนะ บ่สร้างความแตกแยก บ้านเฮาเมืองเฮาตี้มันอยู่ได้ เฮาได้อยู่ดีกิ๋นดีตึงวันนี้ เพราะเปิ้นมีความสามัคคี เปิ้นบ่มีความแตกแยก ถ้าต้านผู้ฟัง ใผมาตี๋ก็ตึงบ่แตก เหมือนกับมือตึงห้านิ้ว ถ้ามาทำงานพร้อมกั๋นน่ะ งานนั้นๆ สำเร็จ แต่ถ้ามือหำสี่นิ้ว เอ้า นิ้วจี๊ นิ้วก๋าง นิ้วนาง นิ้วก้อย บ่ยอมทำเนี่ย มีกั๋นนิ้วโค้นิ้วเดียว มันเยียะหยังได้ ปี้น้องต้านผู้ฟัง อันนี้เปรียบเทียบหื้อฟัง ว่ามันจะต้องร่วมด้วยช่วยกั๋น ความสังคม สังคมนั้นจะอยู่เย็นเป๋นสุข หรือว่าบ่อยู่เย็นเป๋นสุข ขึ้นอยู่กับปี้น้องจาวบ้าน ขึ้นอยู่กับปี้น้องจาวบ้าน เพราะฉะนั้นโครงก๋านปลูกธรรมปลูกผักต๋ามหลักบวรเนี่ย ปี้น้องต้านผู้ฟัง มันสุดยอด คนเฮาถ้ามีศีลมีธรรมอยู่ในจิตในใจ๋ ความกระด้างกระเดื่อง ทิฐิหยังต่างๆ เนี่ยมันลดลง ปี้น้องต้านผู้ฟัง ลดไปแล้วก็หายไป เมื่อทุกคนจิตใจ๋เป๋นศีล สิ่งฮ้ายขาดเนี่ยตึงบ่มาใก้ อุปัทวะกังวลอันตรายตังหลายเนี่ยมันตึงบ่มาใก้ สิ่งบ่ดีตี้จักมาบังเกิดมันก็หายไป ผ่อนหนักผ่อนเบาแล้วก็หายไปในตี้สุด ความตุ๊กข์ความยากก็จักบ่มี เพราะหยัง เพราะเฮามีความสมัครสมานสามัคคีรวมกั๋นเป๋นนึ่ง พริกบ้านเหนือเกลือบ้านใต้ ถ้อยทีถ้อยอาศัย คนแต่ก่อนเปิ้นยังเปรียบเทียบหื้อฟังว่า เกลือก้อนเดียว อยู่ตวยกั๋นได้กุ้มเฒ่าเต้าต๋าย เปิ้นสมมุติหื้อฟัง ปี้น้องต้านผู้ฟัง เฮาจะไปยึดติดนะ อะหยังสักอย่างเลย หื้อปอใจ๋ในสิ่งตี้มี ยินดีในสิ่งตี้เฮาได้ บ่ยินดียินร้ายนะ ต่ออะหยังสักอย่าง ปี้น้องต้านผู้ฟัง หื้อปอใจ๋ในตนเองนะ ก๋านตี้จะไปหวังเปิ้งปาอาศัยใผนั้น ในหลักของพระพุทธศาสนาเปิ้นก็มีพุทธสุภาษิตบาลีบทนึ่งตี้ว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้เปิ้งของตนเนี่ย เฮาก็ต้องเปิ้งตั๋วเก่าจ๋นเถิงตี้สุด เมื่อเฮาจ้วยเหลือตั๋วเก่าจ๋นเถิงตี้สุด มันยังไปบ่ฮอดเนี่ย ปี้น้องต้านผู้ฟัง เฮาเถิงจะไปขอคนอื่นได้ เปิ้นก็ยินดีตี้จ้วยเหลือเฮา เมื่อเปิ้นได้จ้วยเหลือเฮาแล้วเปิ้นก็ม่วนอกม่วนใจ๋นะ อันนี้ขึ้นจื้อว่ามีสมาน อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ทุกคนน่ะ ปี้น้องต้านผู้ฟัง ตี้เฮาอยู่ตวยกั๋นตึงวันตึงวันในโลกเนี่ย ถือว่าเฮาเป๋นปี้เป๋นน้อง เหมือนกับปี้น้องคนดี เหมือนกับปี้ แม้นว่าเฮาบ่ได้หันหน้ากั๋น ต้านฟังตางเฟซก็ดี ฟังตางวิทยุ บ่ว่าจะเป๋นสถานีคลื่น 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ คลื่นพัฒนาคุณภาพชีวิตของวัดหลวงป่าแดงมหาวิหาร เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมของวัดฝายหิน ถือว่าปี้น้องต้านผู้ฟังตังหลายนั้นเป๋นญาติ ถ้าเฮาบ่ใจ้ญาติ เฮาบ่ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติปางก่อน ปี้น้องต้านผู้ฟัง จาตินี้ภพนี้เฮาต้องบ่ได้มานั่งฟังกั๋น ก๋านตี้เฮาได้ฟังกั๋นนี้ เพราะเฮาเป๋นปี้เป๋นน้อง เป๋นป้อเป๋นแม่ เป๋นญาติกั๋นมาก่อนนะ ทุกอย่างอะ ปี้น้องต้านผู้ฟัง ถ้าเฮามีก๋านปงตกอะ ทิฐิเฮามีต่อกั๋นเนี่ย บางสิ่งบางอย่าง ปี้น้องต้านผู้ฟัง คนเฮามันลูกหลายป้อหลายแม่ มันย่อมจักกระทบกระทั่งกั๋น เหมือนกับถ้วยกับจ๊อนเนี่ย มันตึงฟัดกั๋นพ่อง บ่เหลือเขี้ยวกับลิ้นน่ะ มันยังกัดกั๋นน่ะ ปี้น้องต้านผู้ฟัง บางทีเฮากิ๋นหยังไปลำๆ เนี่ย ขบใส่ลิ้นตั๋วเก่าก็มีอะ เพราะฉะนั้น มานานาจิตตัง มันก็ต้องมีผิดพ่องหมองใจ๋กั๋นพ่อง ก็หื้อเฉย อภัยหื้อกั๋นได้ก็อภัยกั๋น หื้อกั๋น อย่าไปโขดหื้อกั๋น ครูบาอาจ๋ารย์เปิ้นบอกบ่ดีแจ้งใผ แจ้งหื้อเปิ้นต๋าย เฮาจะต๋ายก่อน นี่โล แจ้งหื้อเปิ้นฉิบหาย เฮาน่ะ เนี่ย คนตี้เฮาแจ้งเปิ้นจะฮู้ บ่ถ้าว่าหยังใผ ว่าหื้อเปิ้นแล้วมันจะเข้าตั๋วเก่า บ่ดี ครูบาอาจ๋ารย์บอก ไร้เบียดเบียน เฆี่ยนตี๋ ปราณีรัก มีแต่จักสร้างสรรค์ต่างหรรษา โลกธาตุขาด ทั่วโลกาจักพบแต่อันตราย ริษยาต๋าร้อนแน่นอนนัก โลกนี้จักไร้ค่าพาฉิบหาย บ่มีผูกมิตร คิดแต่ทำลาย มุ่งแต่ร้ายตัดรอนบ่ผ่อนเบา หันใผผู้อื่นดีกว่าต๋นขนหัวลุก ใจ๋บ่เป๋นสุขเพราะอิจฉา และมัวเมา จักปะแต่ความเศร้าทุกข์ระทม จิตใจ๋ตม ถ้าใผเป๋นอย่างเงี้ย ปี้น้องต้านผู้ฟัง ได้ก้าเบียดเบียนเปิ้นคนอื่นนะ ถ้าเฮาเป๋นครูบาอาจ๋ารย์ เป๋นป้อเป๋นแม่ เป๋นปู่เป๋นป้า เป๋นลุงเป๋นอา บ่ฮู้จักสั่งจักสอนละอ่อน บ่หาวิธีมาอบรมเขา ได้ก็เฆี่ยนติ๊กๆ เฆี่ยนติ๊กๆ และละอ่อนในยุคปัจจุบันกับแต่ก่อนมันบ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง สมัยเมื่อป้อหลวงเป๋นละอ่อนนี่ โอ้ โดนเฆี่ยน โอ้ โดนเฆี่ยน มันบ่แตก มันป่อง มันบวมอะ ไม้อันบ่เล่นเอามาบุบน่องเฮาอะ แถมอะ โดนเฆี่ยนนะ และละอ่อนในยุคปัจจุบันกับแต่ก่อนมันบ่ใจ้เหมือนกั๋น ปี้น้องต้านผู้ฟัง จิตใจ๋ก๋านพัฒนา สุขภาพร่างก๋ายของคนนะ เพราะฉะนั้นจะต้องมีเหตุมีผล ละอ่อนมันเถิงจะฟัง ถ้าเมากะเฆี่ยนก้านอย่างติ๊กๆ อย่างกิ๋นข้าวติ๊ก แต่บ่าเดี่ยวนี้กิ๋นข้าวมันเป๋นหยังอะ เพราะว่าคนส่วนใหญ่มันบ่ใจ้กิ๋นข้าวตวยกั๋นเป๋นวงเนาะ เมินๆ นานๆ ถ้าวันหยุดมันจะมีเตื้อง ก็สั่งสอนลูกหลาน หมั่นอู้หมั่นจ๋าหยังหื้อเขาฟังสิ่งตี้ดีๆ สิ่งตี้บ่ดีบ่ต้องเอาเข้ามาในบ้านนะ แล้วอะหยังก็จ้างในบ้านก็บ่ดีเอาออกไปตังนอก ปี้น้องต้านผู้ฟัง บ่ต้องเอาไปเล่าไปอู้ไปฟัง เพราะว่ามันเป๋นเรื่องของเฮา บ่ใจ้เรื่องของเขา ทำหื้อเปิ้นตุ๊กอกตุ๊กใจ๋แตนเฮาเหียบ่ได้นะ กึ๊ดแต่สร้างสรรค์นะ มันจะมีแต่ความสุข โลกธาตุก็คือสุขภาพร่างก๋ายของเฮาเนี่ย ปี้น้องต้านผู้ฟัง สุขภาพร่างก๋ายของเฮาเนี่ย มันจะต้องใส หน้าต๋าก็จะต้องสดชื่นเนาะ บ่หมอง เพราะจิตใจ๋เฮานั้นมีแต่คุณธรรม ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมทำบุญประเพณีสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูป จัดงาน 4-7 มีนาคม พุทธศักราช 2564 ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ท่านที่จะร่วมบุญและก็ติดต่อสอบถามได้ที่ 063 263 6399 ได้ทุกวัน ก็เป็นงานทำบุญประเพณีสรงน้ำพระธาตุและก็เบิกพระเนตรพระพุทธรูปของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 4-7 มีนาคม 2564 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะ ร้อยอันปันเรื่อง จากประสบก๋ารณ์ จากก๋านตี้ได้ยินได้ฟังมา ก็เอามาเล่ามาอู้ต่อกั๋นฟัง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ และก็ลิงก์สัญญาณไปตี้สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร และสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงสี่ห้าสถานี ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง นำเอาสาระสปะมาเล่าอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากตางสถานี ช่วงนี้ก็มาฟังขะโยมเก่าอู้ บางผู้บางต้านก็ว่ามาฟังปู่หนานจ่มเนาะ ก็ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง ปี้น้องต้านผู้ฟังก็มาปบมาปะ เป๋นกู้เป๋นกีมกั๋น หื้อหายง่อมหายเหงา ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ยตี้บ่ได้เยียะก๋านทำงาน ก่ำลังว่างเว้นภารกิจ ก็มานั่ง มานอนฟัง ฟังไปฟังไปละวิทยุดังอยู่หั้นแอบแอบหลับไปหายแซบ ช่วงนี้อากาศมันอบอ้าว ปี้น้องต้านผู้ฟัง มาเจ๊าหนาว เหมือนกับกำโบราณตี้เปิ้นว่าเดือน 4 เดือน 5 เนี่ยมันจะหนาวตี๋นหนาวมือ มาค่ำมาคืนอากาศเย็น เมื่อวันฮ้อน ระวังเน่อ เกี่ยวกับอาหารก๋านกิ๋น โดยเฉพาะช่วงเนี้ยไวรัสโควิด มันผ่านไปผ่านมา ปี้น้องต้านผู้ฟัง มันบ่กล้า เพราะมันฮ้อน อากาศบ้านเฮามันฮ้อน มันกั๋ว กั๋วความฮ้อน มันก็เลยบ่เข้ามาใก้ ประกอบกับคนตางเหนือเฮาเนี่ย ส่วนใหญ่ ปี้น้องต้านผู้ฟัง เป๋นจาวพุทธเนาะ พุทธบริษัท ศรัทธาสันนิบาตตานข้าว มันก็เลยแคล้วคลาดจากไวรัส จากโรคร้ายอะหยังตังหลายเนี่ย ตี้มาบังเกิดแล้วก็ระงับกำหายไป ตี้บ่ได้มาบังเกิดเตื้อ ก็บ่มาบังเกิด เพราะว่าจาวพุทธเฮาตังหลายนั้นเป๋นคนบุญ โดยเฉพาะปี้น้องคนฟังรายก๋านสถานีวิทยุเนี่ยเป๋นคนบุญ สิ่งฮ้ายตังหลายตึงมาใก้ วันนี้ก็จะเอาเรื่องจากปะกะตืน ปี๋ใหม่เมืองเหนือมาเล่าหื้อฟัง ปี๋นี้เป๋นปี๋ฉลู ปี้น้องต้านผู้ฟัง หรือว่าปี๋งัว ปี๋งัว พุทธศักราช 2564 กำว่าพุทธศักราชเนี่ย ปี้น้องต้านผู้ฟัง คนเฮาด้วยความมักง่าย สมมุติเฮาจะเขียนหนังสือก็ดี เฮาจะขึ้นต้นด้วยวันตี้เนาะ ส่วนมากก็จะเขียน สมมุติว่าวันนี้วันตี้ 14 ก็จะเขียน 14 กุมภาพันธ์ 2564 พุทธศักราช หรือว่า พ.ศ. หายไป ไปย่อใจ๋ความ ย่นเอาจ๋นหายไปหมด แล้วในตี้สุดละอ่อนมันก็จะบ่ฮู้ ถ้าบ่ไปผ่อในปฏิทินเนี่ย ปฏิทินบางฉบับยังบ่มีพุทธศักราช เฮาเป๋นปี้น้องจาวพุทธ เปิ้นมีพุทธศักราชมาเป๋นหลายปันปี๋ละ ปี๋นี้เป๋นปี๋ฉลูหรือว่าปี๋งัว พุทธศักราช 2564 พระอาทิตย์จะเคลื่อนย้ายออกจากราศีมีนเข้าสู่ราศีเมษ ตรงกับวันพุธตี้ 14 เมษายน 2564 หรือว่าพุทธศักราช 2564 มันจะตรงกับขึ้น 3 ค่ำ เดือน 8 เหนือ เดือน 6 ใต้ เวลาตี 3 นาฬิกา 03 นาฬิกา 39 นาที 36 วินาที โบราณอาจ๋ารย์ถือเป๋นวันจักขานล่อง ปี้น้องต้านผู้ฟัง ละวิสังขารแต่งองค์ทรงเครื่องสีดำประดับด้วยแก้วอินทนิล มือถือพระหัตถ์ มือหรือพระหัตถ์ขวาถือลูกศร มือหรือพระหัตถ์ซ้ายด้านบนถือคนโท พระหัตถ์หรือมือขวาล่างวางพาดบนตัก นั่งขัดสมาธิบนหลังนกยูงดำ ลุกจากทิศบูรพาตะวันออก มุ่งหน้าไปยังทิศทักษิณทิศใต้ มีนางเตวดาจื้อสุรินทะมารอฮับ ต๋ามฮีตฮอยโบราณถือเป๋นวันตี้ต้องปัดกวาดเช็ดถูบ้าน ห้องหอร้านก๊าหื้อสะอาด น่าอยู่น่าอาศัย รุ่งเจ๊าวันพฤหัสตี้ 15 เมษายน 2564 เป๋นวันเนาอะ ปี้น้องต้านผู้ฟัง โบราณอาจ๋ารย์เจ้นปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ต้านจะถือว่าวันเนานี้เป๋นวันสำคัญอย่างนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นบ่หื้อแจ้ง บ่หื้อด่ากั๋น จักเป๋นอกุศลจิต ทำหื้อเกิดอุปสรรคกับจีวิต รวมไปเถิงก๋านประกอบสัมมาอาชีพกับตนเอง คือคนตี้จ้างชอบด่าเปิ้น ก็หื้อระมัดระวัง ถ้าเฮาด่าเปิ้นแล้วมันจะปิ๊กมาเข้าตั๋วเก่า บ่หื้อด่ากั๋นในวันเนา วันเนานี้ช่วงบ่ายๆ ศรัทธาอุบาสกอุบาสิกาจาวพุทธเฮาตังหลาย ก็จะปาลูกปาหลานปาครอบครัวไปขนทรายเข้าวัด และร่วมกั๋นก่อเจดีย์ ฮ้องว่าเจดีย์ทราย เสร็จแล้วก่อนจะนำเอาจ้อเอาตุงไปปักนะ ในภาคเจ๊า เปื้อถวายเป๋นพุทธบูชา นำมาซึ่งความสุขความเจริญสู่ครอบครัวของตนเอง รุ่งเจ๊าวันตี้ 16 ซึ่งเป๋นวันศุกร์ ปี้น้องต้านผู้ฟัง พุทธศักราช 2564 ตรงกับเดือน 5 ตรงกับขึ้น 5 ค่ำ เดือน 8 เหนือ เวลา 07 นาฬิกา 37 นาที 12 วินาที ถือเป๋นวันทะเลิงศก หรือเป๋นวันพญาวัน ปี๋นี้มีเดือน 10 สองเตื้อ มีเดือน 10 เหลือเดือน 8 สองเตื้อสองหน หื้อศรัทธาจาวพุทธตั้งอกตั้งใจ๋ไปทำบุญตักบาตรตานขันข้าว เปื้ออุทิศบุญกุศลแด่บรรพชนผู้ล่วงลับ ตานหื้อป้อหื้อแม่ ปู่ย่าตายาย ป้อเกิดแม่เกิด เตวบุตรเตวดา และเตวดาตี้ผ่อคอยดูแลฮักษาตั๋วเฮา อันนี้สำคัญ จากนั้นก็จูงแขน ปาลูกปาหลาน แต่งดาเครื่องอุปโภคบริโภคนะ ไปรดน้ำดำหัวปู่ย่าตายาย ป้อแม่ครูบาอาจ๋ารย์ และผู้ตี้เคารพนับถือ สิ่งกล่าวมานี้มันเป๋นธรรมเนียมตี้ดีงาม ตี้เฮาปฏิบัติสืบต๋ามกั๋นมาหลายร้อยปี๋ละ ปี้น้องต้านผู้ฟัง ปี๋นี้เปิ้นฮ้องว่าเป๋นปี๋ฉลู จะขานล่องวันปุ๊ด วันอาทิตย์เป๋นวันธงชัย วันจันทร์เป๋นวันอธิบดี วันเสาร์เป๋นวันอุบาทว์ วันปุ๊ดเป๋นวันโลกาวินาศ โบราณอาจ๋ารย์ต้านกล่าวไว้ว่า ปี๋นี้คนเกิดวันอาทิตย์จักมีบารมีโดดเด่น จักมีจื้อมีเสียง มักจะเดินทางไก๋อยู่บ่อยๆ คนเกิดวันจันทร์จักมีพละก๋ำลังนะ ประสงค์สิ่งใดหวังสิ่งใดก็จักสมใจ๋นึกทุกประก๋าน คนใดเกิดวันอังคารจักมีจื้อมีเสียง มีเกียรติยศ จักได้ของมีก้า คนไหนเกิดวันปุ๊ด ระวังเน่อ จักมีเคราะห์ คนเกิดวันผัดจักมีโจค จักมีผู้มาอุปถัมภ์จ้วยเหลือ คนเกิดวันศุกร์จักได้โจค ได้สัตว์สองเท้า หรือว่าได้บุตร ได้บริวาร คนเกิดวันเสาร์ระวังจะถูกคุณไสย ถูกใส่ร้าย ป้ายสี ภาพโดยรวมจะขานล่องวันปุ๊ดนั้น โบราณอาจ๋ารย์ต้านได้กล่าวไว้ว่า คนตังหลายจักมีราศีอยู่ตี้ปาก ระวังเน่อ ปี้น้องต้านฟัง ราศีมันอยู่ตี้ปาก กาลกิณีอยู่ตี้จมูก จัญไรอยู่ตี้ตังหลังนะ ถ้าใผดำหัว ครูบาอาจ๋ารย์ หรือว่าในต๋ำราเนี่ยเปิ้นกล่าวว่า หื้อบิ่นหน้าไปตางทิศใต้ ปี๋นี้โรคห้าจักระบาด ข้าวสารจะแปง ข้าวยากหมากแพง ก๋านเงินจะฝืดเคืองผิดปกติ จักมีก๋านแก่งแย่งอำนาจ ผู้มีศีล ผู้ตี้มีความดีจักเดือดร้อน ผู้ตี้มีอำนาจ จักได้หลบลี้ หนีภัยออกจากแผ่นดิน เสนาบดีหรือ ผู้ตี้มีบารมีจักอยู่ลำบาก หรืออยู่บ่ได้ น้ำท่าจักแปรปรวน เวลามาก็ท่วมหนัก ยามบ่มาก็แห้งแล้ง แผ่นดินจักแยกและก็ไหว ฟ้าฝนนะ ปี้น้องต้านผู้ฟังหื้อระวังในช่วงเมษา ธรรมชาตินี้จักมีความวิปริตแบบบ่เกยมีมาก่อน วิกฤตตางด้านก๋านเงินจะยุ่งแบบสาหัส ตั้งแต่เดือน 7 เหนือของเฮาเป๋นต้นไป ผู้คนจะมีหนี้มีสิน และจะมีจาวต่างบ้านต่างเมืองทะลักเข้ามาแทรกแซง ก่อเหตุ มักจะมีเหตุอาชญากรรมรุนแรง ก๋านเงินจะดิ่งสุด หื้อระมัดระวังอัคคีไฟ ไฟไหม้รุนแรง ไหม้ป่า ไหม้ดอยเนี่ย มันจะไหม้คนเดียวมันนะ ปี้น้องต้านฟัง ใผถ้าไปเผา มันจะลุกไหม้คนเดียวมันนะ ก็หื้อระวัง ก็จะมีก๋านทะเลาะเบาะแว้งแตกหักกั๋นในเรื่องผลประโยชน์ จะเกิดก๋านสูญเสียคนตี้ฮักและเคารพ โรคระบาดจักฟื้นคืนนะ ปี๋นี้ฮ้องว่าปี๋ฉลู แป๊ะฮักษาปี๋เนาะ แฮ้งฮักษาเดือน นกยูงฮักษาป่า กระต่ายฮักษาน้ำ ภูตยักษ์เทวบุตรเทวดาฮักษาอากาศ จัณฑาลฮักษาดิน ปี๋นี้แม่ญิงเป๋นใหญ่เน่อ ปี้น้องต้านผู้ฟัง แม่ญิงจักเป๋นใหญ่แก่คนตังหลาย ระวังไว้เต๊อะ ใผตี้จั้งดื้อรั้นน่ะ บ่ชอบฟังกำเมีย บ่ฟังกำลูกกำเต้า ปี๋นี้แม่ญิงเป๋นใหญ่ หื้อระวัง แม่ญิงจะปฏิวัติ จะสั่งก๋านเป๋นอย่างเป๋นอย่าง ต้องได้ฟัง เพราะว่าแม่ญิงเป๋นใหญ่ลูก นกเขาไฟเป๋นใหญ่แก่สัตว์สองตี๋น กระต่ายเป๋นใหญ่แก่สัตว์สี่ตี๋น ไม้เหียง ปี้น้องต้านผู้ฟัง ไม้เหียง ไม้ตึงเนี่ย ไม้ตึงก็คือตี้เอาใบมาไพเป๋นไพตองตึงอะนะ ไม้เหียงเป๋นใหญ่แก่ไม้จิงนะ ไม้ไผ่นวลเป๋นใหญ่แก่ไม้ก๋วง หญ้าแฝก หญ้าแพรก หญ้าแพรก หญ้าแพรกเนาะ เป๋นใหญ่แก่หญ้าตังหลาย ไม้พานแขนี่ป้อหลวงก็บ่ได้ฮู้จัก ปี้น้องต้านผู้ฟัง แต่ในต๋ำราเปิ้นว่าอย่างนั้น เป๋นพญาไม้ ผีเสื้ออยู่ตี้ต้นโมก ดอกบัวนาคเป๋นพญาดอก ขวัญข้าวอยู่ตี้ต้นไม้คอยนะ ช่วงนี้ก็จะมาอู้เถิงแนวทางก๋านส่งเสริมวัฒนธรรม และภูมิปัญญาท้องถิ่นปื๊นบ้าน ภูมิปัญญาท้องถิ่นปื๊นบ้าน ขนบธรรมเนียมประเพณีศิลปะวัฒนธรรมไทยเฮา ซึ่งถือได้ว่าเป๋นสมบัติตี้ล้ำค่าตางวัฒนธรรมของปี้น้องจาวล้านนาเฮา ปี้น้องจาวพุทธเฮา และยังผสมผสานมีความสัมพันธ์กับความเจื้อ และค่านิยม เป๋นสื่อในก๋านเสริมสร้างความสามัคคีขึ้นในสังคมชุมชน ต่อมาภูมิปัญญาปื๊นบ้าน ขนบธรรมเนียมประเพณีวัฒนธรรม เริ่มมีความเข้าใจ๋นะ และนำปฏิบัติกั๋นแบบคลาดเคลื่อน ทั้งตี้คุณค่าของภูมิปัญญาขนบธรรมเนียมประเพณีนั้นเป๋นเอกลักษณ์ในระดับสังคมชุมชน หมู่บ้าน ต๋ำบล อำเภอ จังหวัด รวมไปเถิงภาคต่างๆ รวมไปเถิงประเทศ จึงเป๋นสิ่งตี้หมู่เฮาจาวพุทธ ป้อแม่ผู้สูงวัย ผู้ตี้มีประสบก๋ารณ์ตางด้านภูมิปัญญา ร่วมกั๋นส่งเสริมภูมิปัญญาระดับสังคมชุมชนหมู่บ้าน มาร่วมกั๋นส่งเสริมฟื้นฟูขนบธรรมเนียมวัฒนธรรมประเพณีตี้มีคุณค่าในอดีต หื้อมีคุณค่าคู่กับสังคมชุมชนหมู่บ้านต่อไป โดยมุ่งเน้นหื้อคนรุ่นใหม่ยอมฮับ ยึดถือเป๋นวิถีของชีวิต ขนบธรรมเนียมวัฒนธรรมประเพณีมีความหลากหลาย และก็มีความแตกต่างกั๋นไป เพราะว่ามีก๋านเจริญเติบโตตางด้านวัตถุสูง ก๋านพัฒนาด้านต่างๆ ปี้น้องต้านผู้ฟัง ก็มีก๋านเจริญล้ำหน้า บ่ว่าจะเป๋นระดับความเป๋นอยู่ของคนในสังคมชุมชน เปลี่ยนไปนัก ก๋านเกื้อกูลจ้วยเหลือซึ่งกั๋นและกั๋น เริ่มลดน้อยลงตึงวันตึงวัน แล้วก็จ๋างไปนะ ปี้น้องต้านผู้ฟัง ก๋านมีน้ำใจ๋หื้อกั๋นและกั๋นเนี่ย ใค่ลดน้อยไป จ๋างไปติ๊กๆ นะ เพราะฉะนั้นวัฒนธรรมประเพณีตี้เฮาปฏิบัติสืบต๋ามกั๋นมานั้น ในช่วงเทศกาลสงกรานต์ปี๋ใหม่เมืองเนี่ย บ่ว่าใผจะไปอยู่ตี้ไหน ตังใต้ตังเหนือ ไปเยียะก๋านทำงานนอกบ้านต่างเมือง เถิงเวลาปี๋ใหม่เมืองก็ต้องปิ๊กมา เปื้อมาดำหัวปู่ย่าตายายนะ คนเฒ่าคนแก่ ผู้ตี้เคารพนับถือครูบาอาจ๋ารย์ป้อแม่ มาแอ่วหาญาติปี้น้องในช่วงเดือนจีปี๋ใหม่นะ อันเนี้ยสำคัญตี้สุดอะ ปี้น้องต้านผู้ฟัง ครอบครัวจะอบอุ่นบ่อบอุ่นก็ช่วงเทศกาลสงกรานต์ปี๋ใหม่เมืองเหนือเฮาเนี่ย มันจะได้มาปบมาปะกั๋น มีบางบ้านบางตี้บางหลัง เมื่อลูกเต้าเหล่าหลานมาพร้อมกั๋นแล้ว เปิ้นจะทำพิธี พิธีนึ่งก็คือ สู่ข้าวเอาขวัญ ของคนตึงบ้านตึงเฮือนนะ ปี้น้องต้านผู้ฟัง มานั่งจุ่มนุมจุ๋มกั๋นหั้น มีสี่คนก็แป๋งครัวข้าวขวัญสี่ชุด แล้วก็เจิญต้านผู้ฮู้มาฮ้องข้าวเอาขวัญ แล้วก็สู่ขวัญ เพื่อความเป๋นสิริมงคลนะ หลังจากนั้นก็จะมีก๋านเลี้ยงขันข้าว ตานขันข้าวหื้อผีปู่ย่า ผีหอผีเฮือนน่ะ เพื่อความเจริญรุ่งเรือง ในหน้าตี้ก๋านงาน เสร็จแล้วก็ปิ๊กไปเยียะก๋านทำงานของใผของมัน จริยธรรม คุณธรรม ซึ่งเป๋นหัวใจ๋ทำหื้อเกิดก๋านดำรงต๋นอยู่ด้วยความสงบของสังคมชุมชนหมู่บ้าน ตึงวันเนี่ย ปี้น้องต้านผู้ฟัง มันเริ่มจ๋างไป จ๋างไปนะ จริยธรรมคุณธรรมเนี่ย จ๋างไป จ๋างไป จากคนตังหลายนะ ปัญหาตี้ตวยมาก็คือครอบครัว บางเตื้อบางทีครอบครัวแตกแยก บางเตื้อบางทีครอบครัวต้องแยกกั๋นไปเยียะก๋านทำงาน ขาดความอบอุ่น สภาพสองสาเหตุนี้ทำหื้อสังคมชุมชนหมู่บ้านอ่อนแอ ปี้น้องต้านผู้ฟัง ตี้มันอยู่ได้ตึงวันตึงวัน มาจ๋นเถิงตึงวันนี้ เพราะอะหยัง เพราะนึ่ง ประเพณีวัฒนธรรม ฮีตฮอยจารีต ตี้ปู่ย่าต๋ายายเปิ้นปฏิบัติสืบต๋ามกั๋นมา รวมไปเถิงจริยธรรมคุณธรรม โดยเฉพาะวิถีพุทธวิถีธรรมเนี่ย มันจะมีก๋านรณรงค์ เอาเข้าหมู่บ้าน เอาเข้าสังคมชุมชน เปื้อหื้อเกิดความสมัครสมานสามัคคีนะ บ่หื้อมันอ่อนแอ สร้างความฮู้ความเข้าใจ๋หื้อแก่เยาวชน ลูกเต้าเหล่าหลาน หื้อฮู้จักวัฒนธรรมตี้ดีงามในท้องถิ่น บ่หื้อมันเสื่อมถอย บ่หื้อมันเสื่อมไปจากจิตใจ๋ของคนตังหลาย บ่หื้อมันเสื่อมไปจากจิตใจ๋ของลูกเต้าเหล่าหลานนะ เพราะว่าถ้าเฮาบ่จ้วยกั๋นนะ ปี้น้องต้านผู้ฟัง ก็เดี๋ยววัฒนธรรมตะวันตกจะเข้ามาแทรก จะมามีอิทธิพลต่อวัฒนธรรมประเพณีของปื๊นบ้านล้านนาเฮา มันจะทำหื้อเกิดอุปนิสัยและพฤติกรรมใหม่ๆ เกิดขึ้นนะ เพราะหยัง เพราะก๋านมัวเมา บริโภค นิยมแสวงหาความสุขตางด้านวัตถุ ละเลยความดีงามตางด้านจริยธรรม ตางด้านศีลธรรม ขนบธรรมเนียม และวัฒนธรรม อู้มาเถิงตรงเนี้ย ปี้น้องต้านผู้ฟัง สิ่งตี้กล่าวมานี้เป๋นสาเหตุทำหื้อเกิดก๋านขาดระเบียบวินัย ก๋านเอาเปรียบซึ่งกั๋นและกั๋น เฮาจะต้องจ้วยกั๋นนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่า เอ๊ะ รายก๋านตางสถานีวิทยุ บ่ว่าของวัดฝายหิน บ่ว่าของล้านนาเจียงใหม่ บ่ว่าจะเป๋นคลื่นพัฒนาคุณภาพชีวิต บ่ว่าจะเป๋นคลื่นมนต์เสียงธรรม บ่ว่าจะคลื่นธรรมะของชุมชน ก็อู้กั๋นเรื่องจริยธรรม อู้กั๋นเรื่องธรรมะเนาะ มันเป๋นสิ่งตี้เฮาจะต้องเอามาอู้ และเฮาจะต้องร่วมกั๋นจ้วยกั๋นรณรงค์ก๋านพัฒนาคน ก๋านพัฒนาคุณธรรม จริยธรรม โดยก๋านน้อมนำเอาธรรมะ หรือวิถีพุทธวิถีธรรม สู่จิตสู่ใจ๋ของลูกของหลาน โดยตางใดตางนึ่งอะ ปี้น้องต้านผู้ฟัง เปื้อความสงบสุขในสังคมชุมชนหมู่บ้าน หื้อก้าวไปเถิงระดับตำบล อำเภอ จังหวัด ประเทศ เฮามาจ้วยกั๋นพัฒนา หื้อโลกยุคใหม่ ซึ่งมีค่านิยมตางด้านวัตถุ มาเป๋นโลกยุคแห่งก๋านพัฒนาตางด้านวัฒนธรรม มาจ้วยกั๋นพัฒนาหื้อโลก หื้อสังคมในยุคตี้ก่ำลังนิยมตางด้านวัตถุ มาเป๋นสังคมแห่งยุคก๋านพัฒนาตางด้านวัฒนธรรม คุณธรรม จริยธรรม จารีตฮีตฮอยประเพณีต่างๆ แถมประก๋านนึ่ง ปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ลูกเต้าเหล่าหลานตังหลาย จากก๋านตี้เฮาได้มีก๋านปบปะกับต้านผู้ฮู้ตังหลายเนี่ย หลายๆ คนก้าย ไปฟังธรรม กิ๋นพริกดำกำข้าว ไปหั้นก็อู้เรื่องธรรมะ ไปนี่ก็อู้เรื่องธรรมะเนี่ย ถ้าอู้เถิงจิตใจ๋คนในยุคปัจจุบัน โดยเฉพาะละอ่อนนะ มันตึงบ่ฟัง ปี้น้องต้านผู้ฟัง มันชอบปุ้นจ้ำบึดจ้ำบึด ตึกตึกตักตัก ตี้เฮาฟังบ่ฮู้เรื่อง ละอ่อนมันชอบ เพราะฉะนั้นเฮาจะต้องมีความอดทน ต่อพฤติกรรมของเขา และพยายามโน้มน้าวเอาจิตใจ๋เขา ประก๋านสำคัญนี่ ตี้สำคัญตี้สุด คนเฮาทุกคนจะต้องมีความเจื้อมั่นในตั๋วเอง มีความอดทนอดกลั้นนะ แล้วก็มีความสนใจ๋ใฝ่ฮู้ เฮาจะเยียะจาใด ต้องมีสิ่งดึงดูดจิตใจ๋เขาอะ เมื่อเขามีความสนใจ๋ใฝ่ฮู้ตางด้านศีลธรรม จิตใจ๋ก็จะอ่อนโยน ในตี้สุดก๋านมีและอยู่ตวยกั๋นอย่างมีมารยาทในสังคมก็จะมี และความเสียสละ ความมีระเบียบวินัยก็จะบังเกิดขึ้น ผลตี้สำคัญ ปี้น้องต้านผู้ฟัง คนเฮาตึงวันตึงวันเนี่ย ตี้มันลดน้อยถอยไปเนี่ย ความสมัครสมาน อยู่กั๋นเหมือนปี้เหมือนน้องเนี่ย มันเริ่มหายไปเพราะหยัง เพราะเฮาบ่ยอมฟังคนอื่น ก๋านตี้เฮาบ่หื้อความสำคัญคนอื่นนะ ก๋านบ่มีน้ำใจ๋ อะหยังตังหลายเหล่าเนี้ย มันทำหื้อสังคมแตกแยก ความมีน้ำใจ๋นี่เป๋นสิ่งสำคัญนะ ปี้น้องต้านผู้ฟัง มันจะต้องมีกับทุกคน ถ้าทุกคนบ่มีน้ำใจ๋ น้ำใจ๋แห้งแล้ง วัฒนธรรมตางนอกจะเข้ามาแทรก เพราะฉะนั้นในหลักธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้านั้น ง่ายๆ นอกจากศีลห้าก็มีพรหมวิหารสี่ หมายเถิงหลักธรรม ข้อธรรมะตี้เกี่ยวกับจีวิต เกี่ยวกับก๋านดำรงจีวิตของเฮาทุกคน พรหมวิหารสี่มีอะหยังพ่อง ก็มีเมตต๋า กรุณา มุทิตา อุเบกขา เมตต๋า ก็คือมีความฮัก มีความปรารถนาดีต่อผู้อื่น ถ้าใผมีอย่างเอี้ย ใผทำได้อะ ปี้น้องต้านผู้ฟัง เมตต๋าข้อเดียวเนี่ย มีความฮัก มีความปรารถนาดีต่อทุกคน คนนั้นจะอยู่ดีมีสุข บ่ตุ๊กข์ บ่เศร้า บ่โศก หมดกังวลจากสิ่งตี้เลวร้ายตังหลายตี้จักมาบังเกิด ข้อตี้สองก็คือกรุณา กรุณามันมีความหมายหยัง กรุณานั้น เฮามีความปรารถนาหื้อเขาทุกคน หื้อใผๆ ทุกคน ป๊นจากความตุ๊กข์ยากเดือดร้อนนะ ต่อมาก็คือมุทิตา มีความยินดี หันคนอื่นได้ดีก็มีความยินดี หันเปิ้นอยู่สุขสบายก็มีความยินดี หันเปิ้นมีสุขภาพแข็งแรงสมบูรณ์ก็มีความยินดี อุเบกขา ข้อตี้สี่ ตี้จริงมันมีความหมายนัก ปี้น้องต้านฟัง กำว่าอุเบกขาเนี่ย มันมีความหมายนักกว่ากำว่าวางเฉย คือวางเฉยต่อคน ต่อสิ่งผิด สิ่งตี้บ่ถูกต้อง หรือแนะนำเขา หรือว่าจัดก๋านหื้อถูกต้อง ยุติธรรม บ่เล่นพรรค บ่เล่นพวก บ่เอียงไปตางซ้าย บ่เอียงไปตางขวา สรุปง่ายๆ คือ ก๋านวางตั๋วเป๋นก๋างนั่นเอง ธรรมะสี่ข้อนี้เป๋นรากฐาน บนกฎของธรรมชาติ เป๋นหลักแห่งความจริงตี้มนุษย์คนเฮาพึงนำปฏิบัติ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเป๋นหลักแห่งความจริง ความจริงหนีจริง สิ่งนี้หนีบ่ป๊น มันทำหื้อสังคมชุมชนอยู่เย็นเป๋นสุข ถ้าใผทำได้อะ ปี้น้องต้านผู้ฟัง เริ่มต้นจากตั๋วเก่านะ ตั๋วเก่าจะอยู่เย็นเป๋นสุขได้อย่างใด ถ้าเฮามีธรรมะสี่ข้อเนี่ย ก็คือพรหมวิหารสี่ เมตตา กรุณา มุทิตา อุเบกขาเนี่ย มันจะทำหื้อเฮาอยู่เย็นเป๋นสุข กิ๋นได้นอนหลับ ศรัทธาจาวพุทธเฮาตังหลายจะต้องหันหน้ามาจ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง จ้วยกั๋นรณรงค์ นำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า ซึ่งเป๋นหลักแห่งความจริง มันจะทำหื้อสังคมชุมชนหมู่บ้านอยู่เย็นเป๋นสุข จะต้องหันหน้ามาจ้วยกั๋น ฮักษาไว้ซึ่งคุณธรรมจริยธรรม โดยเฉพาะศีลห้าข้อนั้น แล้วก็รณรงค์ในก๋านละ ลดเลิก พัฒนาตนเอง เริ่มจากตั๋วเอง ลดละเลิกความมักง่าย ลดละเลิกความหันแก่ตั๋ว มาร่วมกั๋นจ้วยกั๋นสร้างจิตสำนึกหื้อกับตนเองเป๋นประก๋านแรก จากก๋านตี้ได้นั่งอู้กับต้านผู้ฮู้ ปี้น้องต้านผู้ฟัง ต้านกล่าวไว้ว่าคนเฮาตังหลายส่วนนักส่วนใหญ่ ชอบแสวงหาดิ้นรนแบบตางลับ เป๋นต้นว่าขอลาภลอย ขอหวย เป๋นลาภตี้ได้มาแบบง่ายๆ บ่ต้องไปออกแฮง บ่ต้องไปพึ่งพาตั๋วเก่า ได้แก่ก๋านเซาะแสวงหาไสยศาสตร์หรือสิ่งศักดิ์สิทธิ์ เปื้อหื้อได้ลาภสักการะ รวมไปเถิงก๋านเล่นก๋านพนัน ก็เลยทำหื้อคนเฮาขาดความเพียรพยายาม ขาดความเพียรพยายาม บ่แก้ไขปัญหาด้วยตนเองนะ แถมประก๋านนึ่ง เมื่อความเจริญเข้ามา หรือได้ในสิ่งตี้สมใจ๋แล้ว ก็มักจะชอบอะหยังอะหยัง เซาะหามาปนเปื้อความสุข ชอบสนุกสนานจ๋นหลงลืมว่าต้องพัฒนาต๋น ต้องพัฒนาชีวิต ต้องพัฒนาครอบครัว หลายคนปี้น้องต้านผู้ฟังตี้เฮาฮู้เฮาหันเฮาปะนี่ พออยู่ดีมีกิ๋น มั่งมูลตุ้นเต้า ได้ลาภสักการะ ลืมหมด ลืมแม้กระทั่งผู้ตี้มีคุณ ลืมแม้กระทั่งก๋านพัฒนาตั๋วเก่า ลืมแม้กระทั่งก๋านพัฒนาชีวิต พัฒนาครอบครัว เปื้อหื้อเกิดความเจริญรุ่งเรืองนะ ลืมหมด ลืมแม้กระทั่งกำสั่งสอนในตางพระพุทธศาสนา ศาสนาพุทธของเฮาสอนหื้อคนมีน้ำใจ๋ สอนหื้อคนเฮามีเมตตากรุณา จ้วยเหลือซึ่งกั๋นและกั๋น จุดเด่นของจาวพุทธได้แก่ปัญญา และความกรุณา ความฮักความเมตต๋าตี้ไร้ขอบเขตต่อเปื้อนมนุษย์ตวยกั๋น มีความพร้อมตี้จะจ้วยเหลือคนอื่น ดำรงอยู่ในสังคมได้ บ่ทำหื้อตนเองและคนอื่นเดือดร้อน นี่คือภูมิปัญญาแบบพุทธ คือต้องอาศัยประสบการณ์ ก๋านสัมผัส ก๋านกระทำด้วยตนเอง ด้วยสติปัญญาตี้ปราศจากอคติ ตั้งตนอยู่ในศีลธรรม ความผาสุกจะเกิดขึ้นกับตนเองและทุกท่าน พระพุทธศาสนาเป๋นตี้พึ่งทางด้านจิตใจ๋ เป๋นตี้มาแห่งความสงบสุข เป๋นตี้มา เป๋นตี้บ่อเกิดแห่งความสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น พระพุทธศาสนาเป๋นศูนย์รวมของจิตใจ๋ ตี้ทำหื้อคนเฮามีความสมัครสมานสามัคคีตี้กล่าวมาแล้ว เป๋นน้ำนึ่งใจ๋เดียวกั๋น เป๋นบ่อเกิดแห่งวัฒนธรรม อารยธรรม และกฎเกณฑ์ เพราะฉะนั้นสังคมชุมชนหมู่บ้านจึงก่อเกิดขนบธรรมเนียมประเพณีจาฮีต ฮีตฮอยวัฒนธรรม อันนี้เป๋นสิ่งตี้นำมาฝากปี้น้องต้านผู้ฟังในรายก๋านวันนี้ เฮาจะต้องจ้วยกั๋นรณรงค์เน่อ ปี้น้องต้านผู้ฟัง หื้อข้อธรรมะอะหยังต่างๆ เนี่ย อันไหนดี อันไหนบ่ดีเนี่ย เข้าอยู่ในจิตใจ๋ของละอ่อน ถ้าเฮาคนใหญ่ เฮาบ่จ้วยกั๋นรณรงค์นะ ทำน้อยมันจะหายไป หายไป เพราะวัฒนธรรมตางนอก มันรุนแรง มันนัก มันเข้ามาแทรกแซงเรื่อยๆ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมทำบุญประเพณีสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูป จัดงาน 4-7 มีนาคม พุทธศักราช 2564 ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ท่านที่จะร่วมบุญและก็ติดต่อสอบถามได้ที่ 063 263 6399 ได้ทุกวัน ก็เป็นงานทำบุญประเพณีสรงน้ำพระธาตุและก็เบิกพระเนตรพระพุทธรูปของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 4-7 มีนาคม 2564 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน ก็ตี้วัดร้องอ้อเน่อ ปี้น้องต้านผู้ฟัง ต๋ามแผ่นสปอตตี้ได้ประชาสัมพันธ์ไป ก็จะมีก๋านอบรมสมโภชเบิกเนตรพระพุทธรูป พระพุทธรูป พระประธานในวิหาร นอกจากนี้ ตางวัดยังได้สร้างรูปเหมือนพระพุทธรูป พระพุทธรูปปางชนะมาร จำลองไว้ 7 นิ้ว 9 นิ้ว อย่างเนี้ย ถ้าท่านมีความประสงค์ต้องก๋านใค่ได้ปู๋จา ไว้ไหว้สาสักการะตี้บ้านก็เจิญติดต่อได้ตี้วัดร้องอ้อ ปี้น้องต้านใดจะร่วมเป๋นเจ้าภาพเจ้าศรัทธาฮับสังฆทาน เป๋นเจ้าภาพกัณฑ์เตสน์ ซึ่งมันมีหลายขั้นหลายต๋อน แล้วก็จะมีก๋านแสดงพระธรรมเตสนาบนธรรมาสน์หลวง ตี้ตางวัดได้สร้างไว้ร่วมกับปี้น้องศรัทธา ก็หลวงแต๊ๆ เลย ปี้น้องต้านผู้ฟัง ใหญ่ขนาดเลย คนเป๋น 10 กว่าคนนะ เถิงจะยกแป๊ ก็ใจ๊ไม้สักเป๋นต้น ตังป๋ายมันพ่อง ตังเก๊ามันพ่อง ตี้มันเติ๊กมันคับแคบต๋ามถนนหนตาง ก็เอาไปขอเปิ้นแป๋งนะ เสี้ยงเป๋น 10 กว่าต้น ก็เจิญแจ้งความประสงค์ได้ตี้วัดร้องอ้อเน่อ ก็จะนำเอาข่าวมาอ่านแหมน้อยนึ่ง เวลามันก็เหลือแหมน้อยเดียว ปี้น้องต้านผู้ฟัง เพราะว่ารายก๋านตี้ป้อหลวงจัดนี้ ปอดีเครื่องส่งของป้อหลวงเนี่ย มันจะเกี่ยวกับอะหยังก็บ่ฮู้ มันไปจ๊า เฮาอู้ไปจัดเมินเป๋น 5 นาทีปู้น มันจึงจะไปเถิงสถานีนะ เอ๊ะ มันได้อะหยัง มีโควิดไวรัสอะหยังมาเกิ้งมันกั๋นเนาะ เพราะฉะนั้นก็จะต้องใจ๊เวลาเนี่ย ต๋อนนี้ก็เหลือเวลาแหมประมาณ 10 นาที ก็จะใจ๊เวลาแหมประมาณสัก 5 นาที ปบปะกับปี้น้องต้านผู้ฟัง ก็จะอ่านกำข่าวประวัติของวัดร้องอ้อนี่เหียสักหน้านึ่ง ก็เดี๋ยววันเสาร์หน้าก็มาอ่านใหม่ ตี้จริงเปิ้นเป๋นข่าวจ๊อย แต่งโดยอาจ๋ารย์ด็อกเตอร์ศิระ สมนาม เป๋นผู้ฮ้อยข่าว สาขาวิชาภาษาไทย คณะศึกษาศาสตร์ มช. เปิ้นแต่งหื้อ ฮ้อยข่าวมาหื้อเป๋นข่าวจ๊อย แต่ว่าวันนี้เอามาอ่านหื้อฟังก่อน เดี๋ยวป้อหลวงก็จะพยายามอ่านหื้อมันคล่อง แล้วก็เอามาจ๊อยหื้อฟัง ยอหัตถาวันตากราบไหว้ ต่างดวงดอกไม้มธุบุปผา แป๋งใจ๋นอบน้อมพุทธมหา ม่อนข้าศรัทธาหัววัดร้องอ้อ งานประเวณีสืบงามต๋ามข้อ ไหว้สายกยอพุทธะ งานบุญปอยหลวงบวงสรวงองค์พระสมโภชพระเจ้าประธาน เบิกเนตรพระพุทธต๋ามฮีตสืบสาน เปื้อเป๋นบุญตานกับตั๋วม่อนข้า สืบประเวณีพระธาตุสว่างจ้า ส่งน้ำศรัทธาพร้อมพระ 8 ค่ำเดือนแฮม บุญแซมเตียมนัก เดือน 6 เหนือเข้าบุญมี เสาร์ติ๊ดเคลื่อนคล้อย ขอบเข้าดิถี ฤกษ์งามยามดี สมโภชพระเจ้า เจิญจวนศรัทธา บ่ว่าหนุ่มเฒ่า มาเต๊อะเจิญมาจ้วยกำ ประวัติวัดเฮา นานเนาเจ้นล้ำ ต๋ามกำผู้อู้เมินมา อายุหลายร้อยเคลื่อนคล้อยวัสสา เจ้นเป๋นวัดวา ดังกำกล่าวอ้าง 2280 พ.ศ. สืบสร้าง หลักฐานใหม่มาปรากฏ เจ้าอาวาสนั้น สืบกั๋นกำหนด 10 ต๋นได้ต๋ำนาน ต๋นแรกเป๋นเก๊าพระอธิการจื้อ จดใบลานเมธาว่าอั้น พระอธิการกันทามากั๋น เข้าจ้วยต่อฮับ สืบปก ถัดนั้นสืบต่อ พ.ศ. ขอบศก ปี๋สร้างพระเจ้าประธาน นำโดยต๋นนี้ พระอธิการต๋นบุญสุนตาน อินสวนต้านเจ้า เปิ้นได้ผ่อควายต๋ามฮอยแบบเบ้า ร้องอ้อวัดเฮา กึกกื้น นี่เนาะ หลายต๋นถัดมาฮักษาฝึกฟื้น จ้วยสานสืบสร้างพุทโธ ต๋นตี้สี่นั้น ม่วนงันสุโข ติสวรรณโณ ตุ๊ลุยสืบสร้าง ฮอดต๋นตี้ห้า วัดวาแป๋งกว้าง ตุ๊ป้อบุญยงจ้วยกำ ต๋นหกเข้าอยู่ พระครูเลิศล้ำคำใฝ่ดังอั้นสายา ต๋นเจ็ดทัดนั้นตุ๊ป้ออินถา สืบวัดสืบวา เสมายอดซ้อย ต๋นตี้แปด วัดงามบ่าน้อย วิษณุสืบไว้ ต๋นเก้า เข้าต่อตุ๊ป้อต้านไท้ พระครูประวิตรศรีทน วัดงามซ้อยร้อย ฮีบฮอยกุศล วิมานเมืองคน เวียงทองล้องอ้อ ผ่อไปตังใด ไม้ดอกซ้อล่อ บุญก้ำบุญยอเตี้ยงนัก จุฮอดวันนี้ วัดมีพร้อมพัก เจิญมาแว่ไหว้แอ่วใจ๋ เป๋นบุญแต๊หนอ ล้องอ้อเฮาได้ตุ๊ปี้ชาญชัย สืบจ้วยสืบสร้าง พระอธิก๋านสารงานอวดอ้าง กันตะวิโร สืบกึ๊ด งานบุญวันนี้ น้องปี้ทึกทึด จุ่งได้มาฮ่วมสลองสมโภชองค์พระ บุญแวะไหลนอง บุญโกศบุญก๋อง เวียงทองล้องอ้อ พิธีเบิกเนตรต๋ามเจ็ดแห่งข้อ สมโภชยกยอพุทธะ เวลาหมดพอดี ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องต้านผู้ฟังทุกคนทุกท่าน กิ๋นได้นอนหลับมีโจคมากั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมทำบุญประเพณีสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูป จัดงาน 4-7 มีนาคม พุทธศักราช 2564 ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ท่านที่จะร่วมบุญและก็ติดต่อสอบถามได้ที่ 063-263-6399 ได้ทุกวัน ก็เป็นงานทำบุญประเพณีสรงน้ำพระธาตุและก็เบิกพระเนตรพระพุทธรูปของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 4-7 มีนาคม 2564 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน